อเชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงินเหรียญละ 1,000 บาท เหรียญทองแดงเหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่าน เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัด วันพฤหัสบดี 10 กุมภาพันธ์ 2565 วันนี้เป๋นวันเดือน 5 เหนือ ขึ้น 9 ค่ำ ตะวานี่เป๋นวันพระ 8 ค่ำ ตะวานี่ วันนี้ก็ 9 ค่ำ เวลาตี 5 กับ 9 นาที ต้อนฮับทุกท่านเข้าสู่รายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี วันนี้เจ๊านี้จะหื้อหัวข้อธรรมะตี้ว่าชนะตน ความชนะเป๋นสิ่งตี้ทุกคนต้องก๋าน ทุกคนอยากได้ บางคนมีนิสัยเสีย ต้องก๋านเอาชนะอย่างเดียว บ่ยอมเป๋นผู้ตี้พ่ายแพ้ เริ่มต้นแต่ในวงแคบๆ คือเอาชนะคะคานกับป้อกับแม่กับปี้กับน้อง ป้อแม่ปี้น้องหันว่าเป๋นน้อยอยู่ เป๋นละอ่อนอยู่ เขาก็บ่ถือสา ยกหื้อไป แต่ก็ย่ามใจ๋ได้ใจ๋ เอาชนะจ๋นเกยชิน มีเปื้อนมีฝูงก็เอาชนะเปื้อนฝูง แม้แต่ในเรื่องเล็กๆ น้อยๆ ก็จะเอาชนะหื้อได้ แม้ในเรื่องตี้เขาบ่ควรจะชนะ เพราะว่าบ่มีเหตุผลอะหยังตี้เขาจะต้องชนะ แต่เขาก็ยังดื้อดึงดื้อรั้นดันทุรังเอาชนะจ๋นได้ จ๋นก๋ายเป๋นนิสัยตี้ต้องเอาชนะหื้อได้ มีครอบครัว กับลูกกับภรรยา กับลูกกับสามี คนบางคนก็แอ่วชนะคนตังหลายตึงบ้านตึงเมือง แต่คนบ่าเดี่ยวนี้ศรัทธาญาติโยม บ่ได้ชนะตั๋วเอง คนเดียวตี้เขาชนะบ่ได้ ตี้อื่นตี้ไก๋ ใผก็ได้ชนะได้หมด คนเดียวตี้เขาปราบบ่ลง คือตั๋วของเขาเอง ก๋านเอาชนะคนอื่นนั้นง่าย บางทีเขาอาจจะเป๋นผู้ดี บ่อยากจะมีเรื่องกับใผ เขาก็หลีกตางหื้อโดยตี้บ่ต้องมีเรื่องกับเฮา ก๋านเอาชนะคนอื่นตึงร้อยตึงปัน องค์พระสัมมาสัมพุทธเจ้านั้น ท่านบ่ได้สรรเสริญแต่อย่างใด เพราะบ่มีประโยชน์อะหยังเลย นอกจากจะเพาะศัตรู๋ แล้วก็ทำหื้อเป๋นตี้น่าอินดูสงสาร ว่าผู้ตี้ชอบชนะคะคานตะบี้ตะบัน เป๋นคนตี้น่าสงสาร องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงยกย่องคนตี้เอาชนะตั๋วเองได้ เพราะคนตี้สามารถเอาชนะตั๋วเองได้ เป๋นก๋านชนะตี้ประเสริฐ องค์พระสัมมาสัมพุทธเจ้าพระองค์สรรเสริญ ปรากฏในภาษิตบาลีธรรมบทว่า อัตตาหะเว ชิตัง ไสยโย ชนะตนนั่นแหละเป๋นดี ญาติโยมท่านผู้ฟังตังหลาย ตี้ตั้งหน้าตั้งต๋าแต่เอาชนะคนอื่น ลองหัดเอาชนะตั๋วเองพ่อง บางทีเฮาอาจจะสบายใจ๋ขึ้นมา ถ้าท่านมุ่งแต่เอาชนะคนอื่น ถ้าท่านบ่ชนะ ท่านก็บ่สบายใจ๋ อาจจะเจ็บป่วยด้วยโรคความดันโลหิตสูง โรคหัวใจ๋วาย เอาง่ายๆ แต่ถ้าหัดเป๋นคนยอมคนเสียพ่อง อาจจะมีอายุยืน พยายามเอาชนะตั๋วเองหื้อได้ แม้แต่เรื่องเล็กๆ น้อยๆ อย่างกับก๋านไปวัดแล้วทำตั๋วบ่สุภาพเรียบร้อย ก๋านนั่ง ก๋านยืน ก๋านอู้ ก๋านจ๋า ก๋านถ่มน้ำลายต๋ามตี้สาธารณะ คายเสมหะต๋ามถนน จอดรถบ่ถูกกฎจราจร บางทีก็เอาตั๋วเองเป๋นใหญ่ นี่ ถ้าเฮาชนะเรื่องเหล่านี้ได้ ก็ได้จื้อว่าเป๋นผู้ชนะ 10 ทิศ ญาติโยมตังหลาย ขอหื้อทุกท่านได้ดำเนินชีวิตโดยใจ๊ธรรมะเป๋นประทีปส่องตาง ส่องตางในก๋านดำเนินชีวิต ในก๋านเดินทางไปสู่ตี้ชอบ ไปสู่ตี้ประเสริฐด้วยกั๋นทุกคน ญาติโยมท่านตังหลาย วันพูกจะอู้เรื่องก๋านฝึกตน เรื่องราวต่อไปแถม 15 นาที วันนี้ ตี 5 เกิ่งก็จะได้นิมนต์ท่านสมชาติ ชาตะปัญโญ ท่านได้มาคั่นเข้ารายก๋านเกิ่งชั่วโมง ตี 5 เกิ่งเถิง 6 โมง แล้วก็วันนี้อาตมาภาพจะอยู่กับญาติโยมเถิง 7 โมง เนื่องจากว่าชั่วโมงตี้สอง ช่วง 6 โมงเถิง 7 โมง ต๋ามหลักแล้วก็จะเป๋นท่านมหาสมชาติ ชาตะปัญโญ วัดหนองยาว อำเภอเวียงป่าเป้า แต่ท่านก็ติดภารกิจ บ่สะดวกตี้จะมาดำเนินรายก๋าน อาตมาภาพก็จะทำหน้าตี้แตน วันนี้อยู่กับศรัทธาญาติโยม 6 โมงเถิง 7 โมงแถมกำในชั่วโมงตี้สองนะ ญาติโยมท่านตังหลาย เมื่อมาปะกั๋นได้อู้ธรรมะไปแล้วต๋ามตี้สัญญาหื้อกับป้อแม่ศรัทธาญาติโยมว่า จะเล่าเรื่องสันตติมหาอำมาตย์อยู่สองเจ๊า เจ๊าวันผัดกับเจ๊าวันศุกร์ เจ๊าวันผัดก็คือวันนี้ เวลาตี 5 ป๋ายสักหน้อย จ๋นเถิงตี 5 เกิ่ง แต่วันพูกนี่มีเวลานักหน้อย ก็ประมาณตี 5 20 นาที จ๋นเถิง 6 โมงปู้นนะ วันพูกวันศุกร์คงจะจบปอดี สำหรับเรื่องราวของสันตติมหาอำมาตย์ เรื่องราวของสันตติมหาอำมาตย์คือผลแห่งก๋านได้เป๋นผู้ประกาศเจิญจวนคนทำความดี ประกาศเจิญจวนหื้อคนอาบน้ำฟังธรรม และผลแห่งก๋านได้ปฏิบัติตั๋วนั้น ส่งผลหื้อสันตติมหาอำมาตย์ได้รับผลจาใด กุศลกรรมตี้สันตติมหาอำมาตย์ได้บำเพ็ญในสมัยพระพุทธเจ้าวิปัสสี คือได้ประกาศเจิญจวนหื้อคนได้ทำบุญ ครั้งนั้นสันตติมหาอำมาตย์เกิดเป๋นลูกของคนในตระกูลนึ่ง ตี้นครพันธุมวดี เขาเป๋นคนตี้หาเจ๊ากิ๋นค่ำก็จริง แต่ดำรงชีวิตอยู่อย่างบ่เดือดร้อน ก๋านนั้นในเป๋นสมัยของพุทธเจ้าวิปัสสี เป๋นพระพุทธเจ้าองค์ตี้หก เมื่อนับย้อนขึ้นไปจากพระพุทธเจ้าโคตมะของเฮา นั้นก็คือนับโคตมะ กัสสปะ โกนาคมนะ กกุสันทะ เวสสภู พระพุทธเจ้าสิขี แล้วก็พระพุทธเจ้าวิปัสสี วันนึ่งป้อจายหนุ่มคนนี้กึ๊ดว่า มีก๋านงานอะหยังพ่องหา ตี้เฮาควรจะทำเปื้อคนอื่น โดยตี้ทำงานนั้นบ่มีโต้ษ บ่ทำความเดือดร้อนหื้อใผ เขาก็พิจารณาแล้วก็ปบว่า ก๋านงานนั้นคือก๋านได้เจิญจวนหื้อคนทำบุญ เป๋นก๋านงานตี้บ่สร้างความเดือดร้อนหื้อใผอื่น เฮาควรทำ นับตั้งแต่นั้นมา วันใดตี้สันตติอำมาตย์ว่างเว้นจากก๋านทำงานหาเลี้ยงชีพ เขาก็เดินเอิ้นป่าวฮ้องไปในทั่วพระนครว่า ท่านตังหลายจงทำบุญ วันนี้เป๋นวันศีล วันนี้เป๋นวันอุโบสถศีล ขอหื้อสมาทานศีลอุโบสถ วันนี้ท่านตังหลายควรทำทาน ท่านตังหลายควรฟังธรรม ก๋านเกิดมาปบพระแก้วเจ้าตังสามประก๋าน เป๋นสิ่งตี้หาได้ยาก พวกท่านจงนับถือยังรัตนะสามอย่าง พุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ เป๋นสิ่งล้ำก้า หารัตนะอื่นใดเสมอได้ยาก เขาก็อู้ไปอย่างนี้ ประกาศไปอย่างนี้ ต่อมาวันนึ่งพญาเจ้าเมืองคือพระเจ้าพันธุมวดีมหาราช ซึ่งพระองค์ทรงเป๋นพุทธบิดาของพระพุทธเจ้าวิปัสสีตวย ได้ฟังเสียงประกาศของสันตติอามาตย์ ก็เลยหื้อเจ้าหน้าตี้เจิญตั๋วเข้ามาเข้าเฝ้า พญาเจ้าเมืองพันธุมหาราชก็ตรัสถามว่า พ่อหนุ่มเหย ทำอะหยังอยู่ เขาก็กราบทูลว่า ขอเดชะต้านสมมุติเทพ ข้าพระองค์ก่ำลังเที่ยวเดินประกาศคุณของพระแก้วเจ้าตังสามประก๋าน ข้าพระองค์ก่ำลังจักจวนหื้อคนตังหลายทำบุญอยู่พระเจ้าข้า พญาเจ้าเมืองก็ถามว่า เจ้ามีอะหยังเป๋นพาหนะหรือยัง เขาก็ตอบว่า ข้าพระองค์เดินเท้าเปล่า ประกาศเจิญจวนไปเรื่อยๆ พระเจ้าข้า พญาเจ้าเมืองก็ตรัสว่า โอ้ เจ้าบ่ควรจะเดินเท้าเปล่า เอาละ เฮาจะหื้อพวงดอกไม้แก่เจ้า พร้อมกับโดยม้าตี้ฝึกอย่างดีนึ่งตั๋ว ต่อนี้ไปหื้อเจ้านั่งบนหลังม้า แอ่วประกาศเจิญจวนคนทำความดีเน่อ จะได้สบายขึ้น จายหนุ่มคนนี้ฮับม้าพระราชทานจากพระเจ้าพันธุมหาราช ก็ใจ๊ม้าตั๋วนี้เป๋นพาหนะ แอ่วขี่ไปประกาศเจิญจวนหื้อคนทำบุญฟังธรรม วันนี้วันศีลเน่อ อย่าลดละความดีเน่อ เนี่ย จ๋นเป๋นตี้ชื่นชมของคนตังหลาย ต่อมาพญาเจ้าเมืองก็หื้อเข้าเฝ้าแล้วก็บอกว่า บ่าเดี่ยวนี้ม้าตั๋วนี้ก็คงจะบ่คู่ควรแก่เจ้าแล้ว เฮาจะหื้อรถราชรถ ตี้มีม้าสินธพสี่ตั๋วเทียมราชรถนี้ เอามอบหื้อเป๋นพาหนะ หื้อเจ้าได้เจิญจวนคนทำความดีทำบุญ บ่เต้าแต่นั้น พญาเจ้าเมืองก็ทรงพระราชทานเครื่องยังชีพหื้อแถมตวย ต่อมาพญาเจ้าเมืองก็พระราชทานหื้อเข้าเฝ้าครั้งตี้สาม นอกจากนี้ เอ้า พญาเจ้าเมืองก็ว่า โอ้ หื้อม้าตั๋วก็บ่เหมาะสมละ หื้อราชรถแล้วก็มีม้าสินธพสี่ตั๋ว ก็บ่สมควรแก่เจ้า บ่าเดี่ยวนี้เฮาจะหื้อจ๊าง หื้อจ๊างเชือกนึ่ง เป๋นพาหนะ พร้อมกับพระราชทานทรัพย์เครื่องประดับแก่เขา ตั้งแต่นั้นมาสันตติมหามาตย์ก็นั่งบนคอจ๊าง ประกาศเจิญจวนคนตังหลายทำความดีทำบุญไปเรื่อยๆ ทั่วบ้านล้านนา ทั่วไป แอ่วไปขี่ประกาศเจิญจวนไป เขาทำกรรมดีคือก๋านได้ป่าวเอิ้นเจิญจวนหื้อคนทำดี คนประพฤติศีล คนปฏิบัติธรรม ทำอย่างนี้จ๋น 80,000 ปี๋ ต๋อนนั้นอายุมนุษย์โดยเฉลี่ยแล้ว 80,000 ปี๋ โดยก๋านทำความดี ก๋านประพฤติอย่างนี้ ก็ทำหื้อเวลาไปเกิดในภพภูมิใด ปิ๊กมาเกิดมนุษย์แถม ปรากฏว่าอัตภาพของสันตติมหามาตย์เนี่ย มีกลิ่นหอม มีกลิ่นหอมออกจากก๋าย มีกลิ่นหอมออกจากปาก เนี่ย ศรัทธาญาติโยม ต๋อนตี้มาเป๋นมหาอำมาตย์แคว้นโกศลนี่ เป๋นจาใด อันนี้มาเถิงสมัยพุทธเจ้าโคตมะของเฮาเนี่ย ป้อจายหนุ่มผู้ตี้ประกาศเจิญจวนคนทำความดี ก็ได้มาเกิดเป๋นสันตติมหาอำมาตย์ ฮับราชก๋านฮับใจ๊พระเจ้าปเสนทิโกศล อันเป๋นพญาเจ้าเมืองแคว้นโกศล วันนึ่งเกิดเหตุร้าย เกิดเหตุก๋ารณ์ข้าศึกมาประชิดชายแดน พญาเจ้าเมืองก็ส่งสันตติมหาอำมาตย์ไปแก้ไขปัญหา เขาสามารถนำความสงบสุขมาสู่บ้านเมืองได้ พญาเจ้าเมืองปอพระทัย เมื่อเขาปิ๊กมาแล้ว พญาเจ้าเมืองก็พระราชทานสมบัติ หื้อมีชีวิตอยู่อย่างเทียบพระราชา หื้อเป๋นเวลา 7 วัน พระราชทานหญิงสาวผู้ฉลาดในก๋านขับร้องฟ้อนรำคนนึ่ง สันตติมหาอำมาตย์ก็ได้ฮับก๋านปรนเปรอด้วยก๋ามสุข ตกอยู่ในความประมาท สันตติมหาอำมาตย์ดื่มสุรามึนเมาตลอด 7 วัน เฉลิมฉลองในก๋านทำสงครามสำเร็จ วันสุดท้ายตี้จะมีชีวิตเสมอราชา เขาก็ประดับตกแต่งร่างก๋ายเสมือนพระราชา แล้วก็นั่งบนจ๊าง มุ่งหน้าไปตี้ต้าน้ำนอกพระนคร เมื่อเถิงบริเวณประตู๋เมือง ก็หันใส่พระพุทธเจ้าเสด็จมา เปื้อบิณฑบาต เขาก็เลยบังคมถวาย โดยก๋านผงกศีรษะ คือกะงอกหัว น้อมหัวลง แต่นั่งบนคอจ๊างน่ะ แต่ว่าน้อมหัวลง แสดงความเคารพ พระพุทธเจ้าทรงหันแล้ว พระองค์ก็แย้มพระโอษฐ์ ก๋านแย้มพระโอษฐ์นั่นคือยิ้มน้อยๆ น่ะ หันเพียงแต่ส่วนน้อยๆ ก๋านยิ้ม แล้วก็มีรัศมีเปล่งออกมา พระอานนท์ซึ่งเป๋นผู้ติดต๋ามหันแล้ว พระอานนท์ก็ถามว่า พระองค์ผู้เจริญ อะหยังหนอเป๋นเหตุหื้อพระองค์ทรงแย้มพระโอษฐ์ พุทธเจ้าพระองค์ก็ตอบว่า อานนท์ เธอจงดูสันตติมหาอำมาตย์ผู้นั่งบนคอจ๊าง ภายในวันนี้ สันตติมหาอำมาตย์จะมาเป๋นพระราชาเข้าเฝ้าเฮา เขาจะได้บรรลุอรหันต์หลังจากตี้ฟังธรรมจบนึ่งกัณฑ์ จากนั้นเขาจะเหาะขึ้นสู่อากาศชั่วเจ็ดลำตาล แล้วเขาก็จะนิพพานไป พระองค์ได้ทรงมีพระดำรัสตรัสแก่พระอานนท์อย่างนี้ เป๋นก๋านตรัสตี้พระองค์จงใจ๋หื้อคนตังหลายได้ยินจากก๋านได้เสด็จมาบิณฑบาต แล้วพระองค์ก็เสด็จดำเนินต่อไป หมู่ตี้มีความหันผิดเป๋นปฏิปักษ์ต่อพระศาสนา ฟังพระดำรัสแล้วก็บอกว่า หมู่เฮาจงดูก๋านกระทำของสมณะโคดมเต๊อะ สมณะโคดมนี่อู้บ่คิด นะ มีปากสักแต่ว่าอู้ จะเป๋นไปได้อย่างใด สันตติมหาอำมาตย์เมาเหล้า จะไปฟังธรรมบรรลุธรรมได้จาใด และจะนิพพานก๋างอากาศได้จาใด เป๋นไปบ่ได้ เป๋นไปบ่ได้ เฮาจะท้าผ่อ แล้วเฮาจ้วยกั๋นจับเท็จสมณะโคดม ฝ่ายคนตี้มีสัมมาทิฏฐิ ได้ยินพุทธเจ้าตรัสแล้วก็อู้กั๋นด้วยความเจื้อมั่นว่า โอ้ น่าอัศจรรย์แต๊หนอ พระพุทธเจ้าพระองค์ทรงมีอานุภาพ ภายในวันนี้ หมู่เฮาจะได้ดูพุทธลีลา แล้วก็จะได้เห็นลีลาก๋านนิพพานของมหาอำมาตย์ จะเป๋นอย่างใดนั้นก็ติดต๋ามฟังในวันพูกเนาะ ญาติโยมตังหลาย ผ่อเวลาแล้วต๋อนนี้ หันว่าเวลาปอสมควรนะ ปอสมควรตี้จะได้ต่อสัญญาณ เชื่อมสัญญาณไปตี้ท่านสมชาติ ชาตะปัญโญ เฮาก็จะได้ฟังว่าต๋อนนี้ท่านอยู่ตี้ไหน อยู่จุดใด แล้วก็จะเดินทางไปตี้ไหนต่อ อี้เนาะ ญาติโยมเนาะ ก็ญาติโยมก็จะได้ฟังในช่วงต่อไปนะ อาตมาจะต่อสัญญาณไปตี้ท่านสมชาติ ชาตะปัญโญก่อนเนาะ ญาติโยมท่านผู้ฟังเนาะ อ้าว สำหรับรายก๋านนี้ก็เอายุติเต้าอี้ อ้าว สัญญาณท่านพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ครับผม ขอนอบน้อมต่อพระรัตนตรัย แก่เจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า มาปกเกล้าเกศา ปกห่มฮักษายังครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ ส่วนสหธรรมิก สหธรรมจารีทุกรูปทุกองค์ ปกห่มฮักษายังศรัทธาสาธุชน คนเฒ่าคนแก่ อี่ป้ออี่แม่ ตลอดวาน ปี้น้องหมู่เฮาจุ๊ผู้จุ๊คนตี้ติดต๋ามฟังรายก๋านเสียงธรรมแสงอรุณในเจ๊าวันนี้ ซึ่งเป๋นรายก๋านตี้ครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เป๋นผู้ดำเนินรายก๋าน แล้วก็เมตตามอบเวลา 30 นาทีต่อจากนี้ หื้อกับอาตมาภาพพระมหาสมชาติ พระสมชาติ ชาตะปัญโญ จากอุทยานธรรมพระสุนทรมุนี จังหวัดลำปาง ซึ่งขณะนี้ก็ก่ำลังเดินธรรมยาตราเพื่อก๋านศึกษา จ้วยเหลือโรงเรียนขนาดเล็ก ได้เดินธุดงค์มาจากอุทยานธรรมพระสุนทรมุนี เมื่อวันตี้ 3 เดือนมกราคม ศรัทธา บ่าเดี่ยวนี้วันตี้ 10 เดือนกุมภา ล่วงเลยมาเดือนกว่าแล้ว ได้เดินตางวนเวียนมาจ๋นเถิงไร่เชิญตะวันของต้านอาจ๋ารย์เจ้าคุณพระเมธีวชิโรดม หรือว่า ว.วชิระเมธี ต้านอาจ๋ารย์ต้านมหาวุฒิชัย บุญถึงนะ ซึ่งเป๋นครูบาอาจ๋ารย์อีกรูปนึ่งตี้อาตมาศรัทธาเลื่อมใสในปฏิปทาของเปิ้น ในเรื่องของก๋านศึกษา ในเรื่องของก๋านเป๋นนักคิดนักเขียนร่วมสมัย ทำหื้อคนตังหลายได้หันมาสนใจ๋ธรรมะ โดยเฉพาะกลุ่มของคนมีสตางค์ตังหลาย กลุ่มของป้อเลี้ยงเอี้ยงคำ ตลอดเถิงดารานักแสดง ได้มาเป๋นลูกศิษย์ลูกหากับครูบาอาจ๋ารย์กั๋นนักกั๋นหลาย คนรุ่นใหม่ บริษัทห้างร้านอะหยังต่างๆ ตี้แต่ก่อนเดิมทีบ่ใค่สนใจ๋เรื่องของพระธรรมคำสั่งสอนของธรรมะเต้าใดนัก แต่ด้วยความตี้ต้านอาจ๋ารย์เจ้าคุณพระเมธีวชิโรดม หรือว่า ว.วชิระเมธีเนี่ย เปิ้นเป๋นนักคิดนักเขียนนักปราชญ์ตี้สามารถเข้าเถิง เอาธรรมะเข้าเถิงจิตใจ๋ของคนกลุ่มนี้ได้ ก็ทำหื้อคนตังหลายได้เข้ามาสนใจ๋ ใฝ่ในก๋านปฏิบัติ มาปฏิบัติธรรมตี้ไร่เชิญตะวัน สำนักวิปัสสนาสากลไร่เชิญตะวันนี้ แต่ละปี๋ก็เป๋นจ๋ำนวนนักจ๋ำนวนหลายศรัทธา แต่ช่วงนี้ก็เหมือนกั๋นกู้คู่กู้คนกู้ตี้กู้แห่งเน่อศรัทธาตังหลาย แม้กระทั่งไร่เชิญตะวันบ่าก่อนเนี้ย คนเข้ามาบ่ขาดสาย แต่บ่าเดี่ยวนี้ก็เข้ามากั๋นพอสมควร บ่นักบ่หนาอย่างสมัยก่อนแล้ว ก๋านตี้อบรม มีกิจกรรมด้านก๋านอบรมปฏิบัติธรรมก็ดี ก๋านต้อนรับคณะทัวร์ต่างๆ ตี้มาปฏิบัติธรรมเป๋นระยะสั้นก็มี ระยะยาวก็มี ในอดีตเดิมตี้ผ่านมานั้น เงียบเหงาซบเซาลงไปศรัทธา ตะวานี้ได้เดินตางมาจากตังอำเภอเทิง ตังตั๋วอำเภอเนาะ ศรัทธาตังหลายก็ได้เดินตางมา ออกมาเจ๊าหน่อย โอ้ เฮ่งเดินมา อยากจะหื้อเถิงต๋อนค่ำต๋อนวัน บ่อยากหื้อมันต๋อนค่ำต๋อนมืดดึกดื่นไปแล้ว ก็จะบ่ได้ปบกับอาจ๋ารย์เปิ้น หรือว่าจะเข้ามาในนี้บ่ได้เนาะ ก็เปิ้นก็จะปิดเหียหมด เนื่องจากเพื่อเป๋นความปลอดภัย ก็พอดีตะวานี้เดินมาต๋ามเป้าหมายศรัทธา เร่งก๋านเดินตางมาก็เถิงตี้ไร่เชิญตะวันเนี้ย เวลาประมาณสัก 3-4 โมงแล้ว ก็ 3-4 โมงได้เข้ามา ปกติจะเซาะหาตั๋วครูบาอาจ๋ารย์ยากเน่อ กว่าจะขอปบเปิ้นได้ ตะวานี้เป๋นโจคดี เป๋นบุญวาสนาของอาตมาตี้เข้ามาแล้วมาขออนุญาตตี้อัน จุดตี้เปิ้นคัดกรองเรียบร้อย จุดตี้เปิ้นคัดกรองก็บอกว่า โอ้ ต้านอาจ๋ารย์อยู่ตังในปู้นนะ ไปแวะตี้อันร้านกาแฟหั้นเน่อ แจ้งเขาเต้านั้น เขาจะไปบอกอาจ๋ารย์ ถ้าเปิ้นหื้อปบก็เข้าไปปบได้เอียะ อาตมาก็เดินตางมาจ๋นเถิงตังใน ไปหาตี้อันเปิ้นขายกาแฟอยู่หั้นเนาะ ก็เข้าไปหาเปิ้น โอ้ ก็หันว่ามีพระภิกษุอยู่หั้นสองรูป รูปนึ่งนั้นน่ะ ดูบ่คุ้นหน้า แต่ แต่อีกรูปนึ่งคุ้นหน้า แต่ว่า เอ๊ะ ก็กั๋วว่าจะบ่แม่น เนื่องจากว่าลักษณะของพระภิกษุรูปนั้นนี่ผอม บ่อ้วนอย่างเก่า คือครั้งก่อนตี้อาตมามาเจอท่านอาจารย์เจ้าคุณเมธีวชิโรดม หรือว่าท่านวอเนี่ย เปิ้นตั๋วอ้วนน่ะ หน้ากลมหน้ามนเลยนะ ตั๋วอ้วนตั๋วนี้เลย แต่ตะวานี่ไปหา เอ๊ะ อันนี้เหมือนกับท่านอาจารย์ต๋อนเป๋นสามเณรเลยนะ คือบ่อ้วนน่ะ เป๋นคนผอมๆ ก็ไปแนะนำตั๋วกับอันพระภิกษุตี้เปิ้นอยู่ตังหน้ารูปนึ่งเนาะ ทำก๋านต้อนรับอยู่ เปิ้นก็บอก เออ ท่านอาจารย์อยู่ในหั้นพอดีนะ อาตมาก็เดินเข้าไปในศาลา ท่านอาจารย์ก็บอกว่า เอาของวางไว้ก่อนเน่อ อี้นะ เอาของวางไว้ก่อน อาตมาก็ได้เอาของวาง สัมภาระหยังวางเรียบร้อย ก็เข้าไปจัดผ้าจัดครัวเรียบร้อย ก็เข้าไปกราบครูบาอาจารย์ เข้าไปกราบเปิ้น กราบเรียบร้อยก็นั่งรอสนทนากับเปิ้น ขณะนั้นอาจารย์ก่ำลังนั่งทำงานอยู่ เปิ้นก็บอกว่า ขอตั๋วกำเน่อ เดี๋ยวทำงานหื้อเสร็จกำ เปิ้นก็นั่งทำงานอยู่ ป๊อกแป๊กป๊อกแป๊กเปิ้นไป สักจ๋ำหล่ำเปิ้นเสร็จงาน เปิ้นวางของเรียบร้อย เปิ้นก็หันมาสนทนาธรรมตวย ก็ถามว่ามาจากไหน ไปจาใด ทำอะหยัง อยู่ตี้ไหนจาใดเนาะ ก็นมัสการ ถวายความเคารพ เรียนท่านอาจารย์ไปว่า เกล้ากระผมมาจากลำปางครับเนาะ เดินธุดงค์ เปื้ออะหยัง เปื้ออะหยัง ก็เล่าหื้ออาจารย์ฟังเป๋นอย่างๆ แล้วก็ถวายความเคารพกับอาจารย์ว่า โอ้ บ่าเดี่ยวท่านอาจารย์สุขภาพดีเนาะครับเนาะ ผมมาครั้งก่อนต๋อนผมเป๋นฆราวาสเนี่ย มาเจอท่านอาจารย์ รู้สึกว่าจะน้ำหนักจะหนักกว่านี้เนาะครับเนาะ สิจะอ้วนกว่านี้สักหน้อยอี้นะ ท่านอาจารย์ว่า โอ้ บ่าเดี่ยวนี้งานบ่มีนัก ก็เลยมีโอกาสได้เดิน ได้เดินรอบไร่เชิญตะวันเนี่ยทุกวัน เดินครับ เดินไปเดินมา เดินหั้นเดินนี่เนาะ เดินเป๋นก๋านดูงานตวย เป๋นก๋านปฏิบัติธรรมไปตวย ก็เลยทำหื้อน้ำหนักมันลดลงได้ผล เป๋นก๋าน ฮู้สึกว่าโควิดนี่ได้ผลในก๋านลดน้ำหนักดีนะ อาจารย์ว่า แต่บางคนอาจจะได้ผลในเรื่องของก๋านเพิ่มน้ำหนักเนาะ แต่อาจารย์เป๋นลดน้ำหนัก อาตมาก็ได้เล่าหื้ออาจารย์ฟังว่าเดินมาจากลำปางออกไปตางเมืองฝาง ตางท่าตอน ออกมาตางแม่จัน ตางแม่สาย เจียงของ เจียงแสน เจียงของเนาะ แล้วก็อำเภอเทิง แล้วก็มาตี้นี่ อาจารย์ โอ้ ผมก็กึ๊ดอยู่นะเนี่ย ผมว่าจะเดินไปตะบ้านสักเตื้อนึ่ง จะออกจากนี่ไป แล้วก็ออกไปตางอันอำเภอเทิงนี่ แล้วก็ไปเจียงของ เจียงของ เจียงแสน เข้าในจังหวัดนี่นะ ซึ่งอาจารย์เปิ้นเป๋นคนบ้านครึ่ง บ้านครึ่งใต้ศรัทธา เป๋นศรัทธาวัดครึ่งใต้ เป๋นตำบลบ้านครึ่ง อำเภอเจียงของ เปิ้นบวชเป๋นสามเณรตี้วัดครึ่งใต้หั้นน่ะ แล้วก็บวชเป๋นเต๊กเป๋นตุ๊เจ้าก็ตี้วัดครึ่งใต้ แต่ว่าเปิ้นไปสังกัด ปัจจุบันนี้สังกัดวัดพระสิงห์ตี้เจียงฮายเนาะ เป๋นพระวัดพระสิงห์วรวิหารนะ เป๋นตี้เจียงฮาย เป๋นพระอารามหลวง เปิ้นสังกัดอยู่หั้น เป๋น ถ้าตำแหน่งก๋านปกครองก็เป๋นรองเจ้าอาวาสวัดพระสิงห์นะครับ แต่ตำแหน่งจริงๆ บ่าเดี่ยวนี้ก็คือเป๋นผู้อำนวยการ เป๋นเจ้าอาวาส เจ้าสำนักสถานตี้ปฏิบัติธรรมสากล ศูนย์วิปัสสนาสากลไร่เชิญตะวัน ตี้ตำบลห้วยสัก อำเภอเมือง จังหวัดเจียงฮาย ตี้นี่ บ้านป่าเหียง ตี้นี่ ท่านอาจารย์ ว.วชิระเมธี อาตมาคิดว่าญาติโยมหลายคนก็คงจะฮู้จัก เกยมาแอ่ว เกยมาไหว้สาเปิ้นเนาะ ครูบาอาจารย์ก็เกยปามาเนาะ ศรัทธาตังหลาย ท่าน ว.วชิระเมธีเนี่ย บวชเป๋นสามเณรตั้งแต่น้อยๆ นะ เปิ้นจบ ป.6 แล้วเปื้อนฝูงไปเฮียนมัธยม แต่เปิ้นเนี่ย ความตี้เปิ้นติดต๋ามแม่เปิ้นไปทำบุญตั้งแต่น้อย ไปทุกวันพระเลย เปิ้นก็มีจิตใจ๋โน้มเอียงมาตางก๋านบวช แล้วก็หันว่าแม่เปิ้นเนี่ยยากจ๋น เปิ้นอยากจะบวช แล้วก็ฮ่ำเฮียนตางเพเอา ก็เป๋นโอกาสอย่างนึ่งตี้จะได้ศึกษาศาสนาไปตวย ศึกษาตางโลกไปตวย เปิ้นก็บวชเป๋นสามเณร แล้วก็ไปเฮียน บวชสามเณรแล้วก็มาเฮียนตี้วัดพระสิงห์ จบนักธรรมเอก เปรียญธรรม 6 ประโยค ก็อุปสมบท อุปสมบทเป๋นตุ๊เจ้าเมื่อปี๋ 2537 ศรัทธา จากนั้นเปิ้นก็ไปอยู่วัดเบญจมบพิตรสถิตมหาสีมารามตี้กรุงเทพฯ จ๋นได้เปรียญธรรมเก้าประโยค คันธธุระสมบูรณ์แบบ ได้เปรียญธรรมเก้าประโยค ถือว่าสุดยอดของก๋านเป๋นพระภิกษุสามเณรตี้สืบต่ออายุพระพุทธศาสนา บาลีบ่ใจ้เฮียนง่ายๆ เน่อศรัทธา โอ้ ถ้าใผหัวจ๋ำบ่ดี ศีลจ๋ำบ่ดี บ่มีความตั้งใจ๋แต๊ๆ ว่าๆ นี่ยากเน่อ อาตมานี่ได้ครั้งก่อน ต๋อนบวชครั้งก่อนได้เปรียญธรรมสี่ประโยค ครั้งนี้ยังบ่ได้สอบกำเตื้อ ถ้าจะเอาวุฒิตางธรรมใหม่ ต้องสอบใหม่นะ ตางนักธรรมตรี นักธรรมโท นักธรรมเอก ต้องไปสอบใหม่หมด แล้วก็ถ้าจะเอาตางบาลี จะเอามหาเปรียญนำหน้าจื้อของตั๋วเก่าเนี่ย ในใบสูจิบัตรหรือว่าใบสุทธิเนี่ย ก็ต้องไปสอบใหม่ ตั้งแต่ไวยากรณ์ประโยค 1 2 ประโยค 3 ก็ไล่ไปเรื่อยๆ แล้วแต่ความสามารถของเฮา แต่อาตมาบวชต๋อนนี้เนาะ มันเวลามันล่วงเลยมาแล้ว อยากจะทำงานอย่างอื่นนักกว่า ก็เลยบ่สอบละ บ่เอาละ วุฒิตางบุญนั้น เฮาก็เฮียนมาแล้ว ได้ผ่านมาแล้ว ก็ถือว่าผ่านมาก็ผ่านไป บ่ไปไขว่คว้าเอามาอีกเนาะ ศรัทธาตังหลาย เถิงวันนี้ก็เป๋นมหาในนามเนาะ บ่ใจ้มหาตี้จะมีกำนำหน้าในใบสุทธิแต่อย่างใด เป๋นมหาตี้เกยเฮียนมาแล้ว ความจริงความฮู้ก็เอาคืนเปิ้นไปหมดแล้วเหมือนกั๋น เฮียนมาแล้วก็ลืมไปแล้วนะ แต่ต้องเฮียนใหม่ ต้องทำใหม่เนาะ ศรัทธาตังหลาย เมื่อมาได้สนทนากับธรรมกับครูบาอาจ๋ารย์ตะวานี้ก็ โอ้ ดีใจ๋เนาะ ดีใจ๋ว่าเฮาได้เดินตางมาหลายร้อยกิโล เกือบจะเป๋นปันกิโล ได้มาพบมาปะโดยบ่ได้นัดหมายเปิ้นไว้ก่อน และเปิ้นหื้อก๋านต้อนรับดูแลเทคแคร์อย่างดี บอกหื้อพระภิกษุสามเณรญาติโยมว่า หื้อปาอาตมาไปพักตี้ศาลาฮิมน้ำเนาะ เป๋นตี้สัปปายะสำหรับก๋านปฏิบัติ คนตังหลายก็ปามานะ ปามาตี้นี่ เอาน้ำ เอาน้ำปานะ เอาน้ำดื่ม เอาสิ่งต่างๆ ต้องก๋านหยังเปิ้นหามาหื้อ ก็บอกว่า โอ้ บ่เอาหยังนักเนาะ เอาแต่น้ำกับนมก็ปอละ นมเหียสามกล่อง น้ำเหียสองขวดกะอั้น ก็มาพักอยู่ตี้นี่ พักอยู่ตี้นี่ก็สงบเงียบแต๊ศรัทธา บ่ต้องวุ่นวายกับใผ คนตี้มาตังหน้าก็บ่หันเฮา เฮาอยู่ตังหลังเต๊อะ ปฏิบัติธรรมได้เต๋มตี้ ตังหน้านี่ก็เป๋นสระ เป๋นอ่างเก็บน้ำเปิ้นเหีย โอ้ สบายเลย แต่ก็หันคนเปิ้นหาป๋าอยู่นะ เป๋นวิถีชีวิตของจาวบ้านศรัทธา เปิ้นก็ต้องทำมาหากิ๋นไป นั่นก็เป๋นเรื่องของก๋านทำมาหากิ๋นเนาะ ส่วนเฮาปฏิบัติธรรม เฮาก็อยู่ตังนี้ของเฮาไป ต๋อนนี้ก็ได้มาเถิงตี้ไร่เชิญจีวรตะวันนี้แล้วศรัทธา ต่อจากนี้อาตมาก็จะเดินตางไปตังจังหวัดเจียงฮาย วันนี้ก็เจ๊า แจ้งบ่าเจ๊านี้ก็จะเดินตางออกจากไร่เชิญตะวัน ประมาณเวลาสัก 6 โมงป๋าย สัก 6 โมง 45 เนาะ ก็จะไปกราบลาท่านอาจ๋ารย์ ท่านเจ้าคุณเมธีวชิโรดมเนาะ ว.วชิระเมธี กราบไหว้สาลาเปิ้นแล้วก็จะเดินทางออกไป แต่ว่าเดินตางมานี่ใจ๊เวลาอยู่ 2-3 ชั่วโมงเหมือนกั๋นเนาะ กว่าจะเข้ามาเถิงไร่เชิญตะวันนี่นะ 7 กิโล วันนี้ก็ว่า เอ๊ะ จะบ่เดินออกไปแล้วนะ มันจะจ๊า เพราะว่าเวลาตี้จะเดินไปตังตั๋วเมืองก็ยังไก๋อยู่ ฉะนั้นถ้าจะว่ามีรถเนาะ มีรถแถวหน้าอันไร่เชิญตะวันนี่เปิ้นไปตังปู๊นก็จะขอติดสอยห้อยต๋ามติดเปิ้นไป ลงตี้ปากตางตี้เดินเข้ามาตะวา แล้วก็จะเดินออกไปตังในเวียงนะ เดินไปตังในเวียง เป้าหมายวันนี้ก็บ่ได้ไปพักในเวียงนะ เป้าหมายจะเดินไปตังอำเภอแม่ลาว อำเภอแม่สวย อย่างตังปู๊นก็ได้ เป้าหมายก็เดินตรงไปตังปู๊น ค่ำไหนก็จะพักหั้น วันนี้วันตี้ 10 เนาะ ไปเถิงปู๊นวันตี้ 11 ก็เดินแหมวันนึ่ง ไปเถิงตี้ไหนก็บ่ฮู้ละ ก็พักตี้หั้นแหมคืนนึ่ง แล้ววันตี้ 12 ต๋อนเจ๊าก็จะเดินไปเกิ่งวัน เดินไปเกิ่งวัน จากนั้นก็จะหื้อป้อหลวงกำนันศรีทัน อดีตกำนันตำบลเวียงเปิ้นมาฮับ ต๋อนเที่ยงป๋ายเนี่ย หลังจากฉันเพลแล้วป้อเปิ้นมาฮับก็จะได้เดินทางไปตี้ดอยนางแก้วเนาะ ก็ประมาณน่าจะเถิงเขตอำเภอแม่สวยแล้ว ก็ประหยัดระยะก๋านเดินทางของป้อหลวงกำนันเหียหน้อย อินดูเปิ้นก็เปิ้นมาฮับไก๋เสียทะ อาตมาก็พยายามจะเดินไปหื้อใก้ตี้เปิ้นจะมาฮับหื้อนักตี้สุดเนาะ อันนี้ก็คือเรื่องราวก๋านเดินของอาตมาเนาะ ตี้จะเดินไป เดินกลับไปตี้ดอยนางแก้ว หลังจากไปเถิงดอยนางแก้วแล้ว วันตี้ 12 12 ไปจ้วยก๋านจ้วยงาน 13 จ้วยงานตี้ดอยนางแก้ว เตรียมครอบเตรียมครัวอะหยัง เตรียมสถานตี้เรียบร้อย วันตี้ 14 ก็เป๋นก๋านถวายตานเนาะ ตานโต๊ะ ตานเก้าอี้ ตานดอกไม้อะหยังต่างๆ ตี้ครูบาอาจ๋ารย์เปิ้นแจ้งไว้ในรายก๋านตลอด ศรัทธาญาติโยมก็ไปกั๋นเนาะ ไปกั๋น ทยอยกั๋นไปเอาก็ได้ ไปวันตี้ 13 13 14 ก็ได้เนาะ ศรัทธา อาตมาหลังจากเสร็จวันตี้ 14 แล้ว ก็จะติดรถไปลงตี้อัน ติดรถไปลงตี้อันแยกวังเหนือ แล้วก็จะเดินตัดเข้าไปตางพะเยาเจียงฮาย จากพะเยาเจียงฮายก็จะไปตางปู๊นเนาะ พะเยาเจียงฮายก็จะเดินตางต่อไป ไปตางอัน ตางเมืองงาว อำเภองาว อำเภองาว แล้วก็ตัดเข้าอำเภอล่องกวาง จังหวัดแป้ เข้าจังหวัดแป้ สดออกไปตางอำเภอแม่ทะเนาะ แป้ก็ไปตางแม่ทะ ศรัทธาไปแม่เมาะแม่ทะอย่างปู๊นนะ เออ ไปแม่ทะแม่เมาะ สดไปอุทยานธรรมพระสุนทรมุนี อันนี้ก็คือระยะตางตี้อาตมาจะเดินบ่าเดี่ยวนี้ ทีแรกว่าจะเข้าจังหวัดน่าน แต่ผ่อเวลาแล้วบ่น่าจะปอ เนื่องจากว่ามีก๋ำหนดจะเดินตางไปเถิงอุทยานธรรมพระสุนทรมุนีวันตี้ 9 ก็เลยบริหารเวลาว่าจากดอยนางแก้วนี้ แทนตี้จะย้อนมาปิ๊กตั้งหลักตี้อำเภอเจียงคำนี่ก็บ่ไปละ จะมาตี้แยกอำเภอวังเหนือตี้อาตมาเดินผ่านมานะ ก็จะตรงไปตางจังหวัดพะเยาเลย พะเยาก็เข้าไปงาวอย่างตี้บอกตะกี้เนาะ ก็จะจับเวลาพอดีนะ คำนวณพอแล้วก็จับเวลาพอดี เอาแล้วต๋อนนี้ตะกี้มีคนจิเข้ามาโทรเข้ามาก็คงอยากจะอู้จ๋าตวยกั๋นเนาะ หลายคนก็อยากจะอู้จะจ๋าตวย ฉะนั้นต๋อนนี้ก็จะเปิดสายเนาะ เปิดสายสักกำ แล้วก็จะคืนเวลาหื้อกับท่านอาจ๋ารย์ไปเวลา 5 นาฬิกา 56 นาที 57 นาทีก็แล้วกั๋น ฉะนั้นเวลาช่วงนี้ก็ถือว่าแบ่งเวลาหื้อกับศรัทธาญาติโยมตี้จะอู้จ๋าโทรมาก็ได้เนาะ 080 8844 173 เนาะศรัทธา 080 8844 173 อ้าว เบอร์ใหม่มาเลย อันนี้เบอร์ตี้บ่ฮู้จักกั๋นกำเตี้ย เบอร์ใผจ๊ะ 4432 เจ้า สาเจ้า ท่านอาจ๋ารย์ เจ้า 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 อี่แม่นี่เบอร์ใหม่เนาะ อี่แม่เกยโทรมาก่อ อ๋อ แม่จันทิพย์ ทับทิมศรีเจ้า อ๋อ วัดเกตเจ้า อ๋อ จันทิพย์ ทับทิมศรี ว่าเฮาไปปะกั๋นแล้วเตื้อจ๊ะ ตี้อันดอยนางแก้ว เจ้า อ๋อ เจ้า ดี ดี ดีเนาะ อาจ๋ารย์ปวดแข้งปวดขา ระวัง อ๋อ เจ้า เจ้า ธรรมดา ธรรมดา โอ้ เนี่ย เดิน แม่เนี่ยโดนเจ้าก็35 นะ แป๊บๆ จะเดียวก็ได้ขาเลย เข้าหัวเดียวเนี่ย เออ สองสามวันนี่เดินก็บ่ได้นะ อ๋อ เจ้า เจ้า สาธุ สาธุ เออ อะ เอาละ โยมแม่จะปั๋นเวลาหื้อคนอื่นก่อนเด้อ แม่ เจ้า สาธุ จะปั๋นเวลาหื้อแม่น้อยกำเน้อ เอา สลับสายก่อน เจ้า เจริญปอน เอา แม่น้อยกาดนัด โอ้ โยมแม่น้อย เจริญปอน ไหว้สาเจ้า เจ้า โยมแม่ว่าใด สบายดีเนาะ เจ้า ท่านขอสุขภาพแข็งแรง แข็งแรงนะเจ้า เจ้า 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 ของพี่เลี้ยงนะเจ้า เจ้า ท่าน เจ้า เพราะว่าเดี๋ยวก็สุขภาพนะเจ้า เจ้า ขอให้ท่านเดินทางโดยสวัสดิภาพนะเจ้า ตรังวิทย์นะเจ้า สาธุ สาธุ บุญฮักษาโยมแม่น้อยเน้อ อ้าว สวัสดีค่ะเจ้า เอาละ สลับสาย โยมแม่ จากตางใด แม่สายทองแม่นก่อ แม่นนะเจ้า กำลังจะเจ้ามาหา ฟังชัดเจนเลยเจ้า โอ้ ดีเจ้าแม่ ค่ะ ก็กำลังใจเข้าหาแม่ที่เดินธุดงค์นะเจ้า เจ้า สุขภาพแข็งแรงนะเจ้า สาธุ สาธุ บุญฮักษาเน้อแม่เน้อ เจ้า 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 เอาละ โยมแม่พัดจิมาสองรอบแล้ว โยมแม่พัดกุหลัง โอ้ เสียงซ้อเซ่ ซ้อเซ่ อย่างโทรศัพท์วอแล้ววะ ฮะ อย่างวอมือถือ อ่ะ ว่าได้ วันนี้ วันนี้เจ้าจ๋อนโอนสตางค์ให้มันจะมีไปโอนไปคนละเนอะ โอ้ เจ้า เจ้า ทราบ เจ้า จากตุ๊ลุงน้องตะกี้แล้ว อี่แม่ 40 ก๋องเหรอ เจ้า โอ้ ท่านร้อนลายเตียน ท่านมาหาท่าน แล้วนี่มานี่ก็ขอเรื่องตี้ท่านไปอยู่ตี้ราชสวรรค์นะ เจ้า เจ้าแม่ เจ้า เจ้า ข อนละ ขอละ อ๋อ สาธุ สาธุ บุญฮักษาแม่เน่อ ฮักษาแม่เจ้า ฮักษาสุขภาพแม่เจ้า เจ้า สาธุ สาธุ เอาละ 1210 จากตังใด เบอร์ใหม่ เบอร์ใหม่ ไหว้สาเจ้า อันนี้แม่จันสี บ้านมะกอก ป่าซาง แต่ก็ว่าทำคุณบ้านตากผ้านะเจ้า อ๋อ แม่จันสี บ้านมะกอกเนาะ เออ เมื่อก่อนมันจะจื้อแม่เกี่ยว แม่ของแม่เนาะ เดี๋ยวเปลี่ยนไปอยู่กับเขาแล้ว เออ แม่จันสี บ้านพระบาทตากผ้า บ้านมะกอก มะกอก อ๋อ บ้านมะกอก อ๋อ มันอยู่ใกล้ๆ กับวัดพระบาทนี่แหละ เจ้า แม่ สาธุ เออ เน่อ ไปฟังอยู่เน่อเนี่ย นี่จะลองกดอันนี้เบอร์ นี่เบอร์ใหม่ว่ะ เออ เบอร์ใหม่ ก็ไม่ได้อู้กับอาจ๋ารย์นั่นแหละ เออ ว่า ดีแล้ว ดีแล้ว โดนได้รับบุญโดยอาจ๋ารย์ถึงไหนถึงไหนเนาะ สาธุ เพราะว่าถ้า สาธุ จะรับในทีแม่ก็เกย เจ้า เพราะว่า เจ้า บ้านนั้นเจ้าคุณรัฐบาลมันอยู่ในกระเป๋าเนาะ โอ้ เจ้า ถ้าไปว่า ดีแล้ว ไปเจ้าคุณ ดีแล้ว แม่เขาก็โลดไปอีกอะ เกยไปแล้ว สาธุ พอเดี๋ยวเขาฮ้องฟังเปิ้นเน่อ เจ้า มันจะเห็นโดยสุเตบุญ เจ้า อันนี้ก็สุเตบ เจ้า เจ้า เนาะ สาธุ แต่ว่าธรรมดานี่ 3 โมง บ่าย 3 โมงบ่ายแลงเน่อ โอ้ เช้า 4 ถึง 9 โมงก่อนเจ้า สะอี้แหละ บอกสะอี้เน่อ สาธุ สาธุ บุญฮักษาแม่เน่อ สาธุ เจ้า สาธุ เอา แม่เหลือนแสนต่อสายหลุดไปแล้ว แม่เหลือนโทรมาใหม่เน่อ เอ้า 0808844173 เน่อ ศรัทธา 0808844173 เจริญปอนโยมป้อบุญธรรม ครับ ไหว้สาครับ เออ ท่านพ่อ โอ้ ป้อสำบายดีเน่อ ครับ สบายดีครับ วันตี้ 11 12 นี่หดแต๊เนาะ ดอยนางแก้วแต๊เนาะ หดแล้ว 12 บ่ายเถิงปู๊นแล้ว เออ จะหดโดยรถนะ โอ้ จะไปขึ้นไปหาแอ่วหาเน่อ สาธุ สาธุ ปะกั๋นปู๊นเนาะป้อเนาะ ครับ เอาละ ไหว้สาครับ บุญฮักษา บุญฮักษา เอ้า ปั๋นกั๋นคนน้อย ปั๋นกั๋นคนน้อย 7631 นมัสการ ครับ เจ้าแม่ เบอร์ใหม่เนาะ อี่แม่โทรมาครั้งแรกกา แม่ก่ำลังโทรมานี่ แม่หยังจ๊ะ แม่ไปหาอาจ๋ารย์บ่ได้ อ๋อ ถ้าวันนั้นจะฝากหลานไป อ๋อ อนุโมทนาตี้ดอยนางแก้วอะ โอ้ ดีก่ะ ดีก่ะ อี่แม่จื้อหยัง แม่ก็เป๋นญาติกับตึงอันอาจ๋ารย์พิพัฒน์น่ะ อันแสงคำน่ะ ใจ้ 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 อาจ๋ารย์พิพัฒน์แสงคำ ดอยสะเก็ดน่ะ ตี้แม่อุ๊ยเงาน่ะ ญาติก็เป๋นน้องกั๋นน่ะ น้องอุ๊ยเงานั่นน่ะ สาธุ สาธุเน่อ รักษากั๋นเนาะ เออ วันนี้จะฝากหลานไป เจ้า อนุโมทนาเน่อ อย่าไปบ่ได้ เจ้า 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 ดีแล้ว ดีแล้ว ก่ำลังอันเดินสี่ขาอยู่ เออ แล้วก็ฮักษาหื้อหายแม่ เดี๋ยวก็หายแล้ว ยายก็ 84 แล้ว ดู อุ๊ยเงาก็ 90 ป๋ายแล้วนะ อุ๊ยเงากับยายก็เป๋นน้องสะใภ้กั๋นน่ะ อุ๊ยเงา 90 ป๋าย ก็ยายก็ 84 แล้ว โอ้ เอาละ เอาละ จะปั๋นสายคนอื่นก่อนนะยายนะ เจ้า อนุโมทนาเน่อ สาธุ สาธุ จ้า บุญฮักษายายเน่อ หายเร็วๆ หายเร็วๆ เจริญปอนแม่นวลเทพเสด็จ โอ้ แม่อุ๊ยเรือนแสนตอด ตึงบ่ตันเปิ้น แม่อุ๊ยนวลเทพเสด็จ เจ้า ไหว้สาเจ้า เจ้า เจ้า โอ้ บ่ได้ฟังมันน่ะ เจ้า อี่แม่ เออ เวลามันบ่บรรจบกั๋น เจ้า ก๋ำลังใจ๋หื้อเดินทางปลอดภัยเน่อ เจ้า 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 ขอบคุณอี่แม่เน่อ เจ้า ไหว้สาเจ้า บุญฮักษา บุญฮักษา 0808844173 เน่อ ศรัทธาตังหลาย 0808844173 อ้าว โยมแม่ ว่าเลย เจ้า กราบไหว้สาเจ้า เออ แม่ปานีเนาะ แม่นก่อ เจ้า อ๋อ แม่นละเจ้า แม่ปานี เจ้า เป๋นห่วงต้านขนาดอะ โอ้ ขอหื้อต้านเดินทางด้วยสวัสดิภาพเน่อ เจ้า เจ้า อี่แม่ ดีแล้ว ดีแล้ว เออ ก๋ำลังใจ๋กั๋นก็ดีละ เจ้า เนาะ ได้บุญตวยกั๋นเน่อ แข็งแรงดีนะเจ้า ฮักษาสุขภาพกั๋นนะเจ้า เจริญปอน เจ้า กราบไหว้สาเจ้า เจ้า อ้าว โยมแม่ศรีทร หนองบัว ชัยปราการ เจ้า กราบไหว้สาเจ้าต้านมหา เอ๊ะ เสียงยังบ่ใจ้ฮะ เจ้า ติดต๋ามตลอดเลย เจ้า ขอต้านเดินทางปลอดภัยทุกฝีก้าวนะเจ้า เจ้า สาธุ สาธุ บุญฮักษา เจ้า ไหว้สาเจ้า เจ้า แม่เจ้า เอาละ 3736 เอ้า จากตังใด 3736 เจ้า ไหว้สาเจ้า เจ้าแม่ เจ้า ติดต๋ามอยู่เน่อพระอาจ๋ารย์ เจ้า อันนี้เบอร์ใผ เออ ว่าแม่หลวงปาน ต้าโจก หมู่ 10 ดอยหล่อเจ้า อ๋อ แม่หลวงปาน อยู่ใก้ดอย อยู่ใก้วัดป่ากลางเจริญเนาะ เดี๋ยวว่าใก้ก็บ่ใก้ อ๋อ เจ้า แต่ดอยหล่อบ่ได้เนาะ ดอยหล่อหมู่ 10 มันจะเป๋นสุดท้าย เชื่อมกับอำเภอจอมตองอะเจ้า โอ้ เจ้า เจ้า ดีแล้ว ดีแล้ว เจ้า เอาแล้ว เอา จะฮับสายแม่เรือนแสนต่อกำลังนี้ สาธุเน่อแม่เน่อ เจ้า ขอบคุณอี่แม่บุญฮักษา อี่แม่จีน แม่เรือนแสนต่อ เอาละ สายสุดท้ายเน่อ สายนี้นะ สายค่ะ พระคุณเจ้า เออ เจ้า พระอาจ๋ารย์ เจ้าแม่ มาหาเจ้า เจ้า ต๋อนนี้อยู่ตี้ไหนจ๊ะ อยู่ไร่เชิญตะวันของท่านอาจ๋ารย์ ว.วชิรเมธี อี่แม่ เจ้า วันนี้ก็เดินทางอยู่เนาะ เจ้า เดินทางอยู่ เดินทางอยู่เน่อ เจ้า เจ้า สาธุ เจ้า สาธุ บุญฮักษาแม่เน่อ บุญฮักษาแม่เน่อ เอาละ สลับสายก่อน ป้อน้อยชาญ เดี๋ยวฮับปอนด้วยกั๋นนี่ก่อน แล้วก็อู้กั๋นต่อเน่อ เดี๋ยวเฮาจะคืนเวลาหื้อกับสถานีก่อนนะ ป้อนะ ก็ศรัทธาตังหลายตี้ติดต๋ามฟังรายก๋านแสงธรรม แสงธรรม เสียงธรรมแสงอรุณในเจ๊าวันนี้ อาตมาภาพได้รับเมตต๋าจากครูบาอาจ๋ารย์ท่านพระครูอภิวัฒน์ หื้อเข้ารายก๋านตวย ก็ขอยุติลงคงไว้โดยเวลาเพียงเต้าอี้ บุญฮักษาศรัทธาญาติโยมจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ดอยผีปานน้ำงดงามสูงเด่น รอยธรรมเถระพระเนตร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ ความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ ศรีสองเมือง ประกาศตนบอกตกออกเหนือใต้ ร่วมพิธียิ่งใหญ่ ทำบุญไหว้บาทสูง ศาสนิกชนคนตี้ใจ๋บุญ มีศรัทธาเกื้อหนุน ศาสนาเจ้า ในงานยกยอดฉัตรจัดเป๋นพิธี สมโภชเจดีย์ศรีสองเมืองนี้เล่า เจดีย์ดอยตุงดอยสุเทพเป๋นเก๊า เป๋นเจดีย์เจ้าจ๋ำลอง พร้อมกับทานศาลาถวายสิ่งปลูกสร้าง มีแหมหลายอย่างมากมายก่ายกอง ทุกอย่างเสร็จแล้วจะได้ฉลอง เพราะศรัทธาตั้งของมาร่วมกั๋นกึ๊ดสร้าง จะถวายมอบไว้แด่พระศาสนา ขององค์พระสัมมาสืบต่อไปนำ และนอกจะได้ถวายเป๋นศาสนสมบัติ จึงได้มีก๋านจัดสมโภชฉลอง บัดนี้สมดังเจตนาหมายปอง ต๋ามแนวคิดของเถราจารย์ในอดีต หมายมีปี้น้องของประชาชน มีจิตเป๋นกุศลมาร่วมกั๋นคิด พร้อมใจ๋กั๋นสร้างจ๋นเกิดผลสำริด จะอุทิศแก่พระศาสนา ก๋านงานครั้งนี้จัดขึ้นยิ่งใหญ่ จะถูกจารึกไว้ในพระศาสนา ปี้น้องสองจังหวัดปฏิบัติสืบมา ได้ยึดเจตนาร่วมกึ๊ดร่วมสร้าง ณ ม่อนพระเจ้าศรีสองเมือง อย่าก้านกุ่งรุ่งเรืองนันเนืองเหลือล้ำ และนอกม่อนพระศรีสองเมือง ดอยนางแก้ว ใผก็ฮู้กั๋นแล้ว เกยไปแว่มากาย ซ้ำเป๋นเขตรอยต่อเจียงใหม่กับเจียงฮาย เจิญแม่ญิงต่อจายไปร่วมกั๋นเป๋นเก๊า มี 250 หัววัดหัววา จะแห่ขวดตานมาม่วนงันสันเล้า เขตอำเภอดอยสะเก็ด และเวียงป่าเป้า พร้อมกับอำเภอใก้เคียง ขอเจิญจวนนักบุญนักศีลทุกท่าน ปี้น้องจาวบ้านตี้ท่านได้ยินเสียง ไปร่วมงานตี้ม่อนพระเจ้าศรีสองเมือง ศาสนารุ่งเรืองเกิดตี้ดอยนางแก้ว ในวันตี้ 18 เถิง 20 มีนา 2565 ใก้จะมาเถิงแล้ว แลเนาะ ขอเชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงินเหรียญละ 1,000 บาท เหรียญทองแดงเหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 089 086-181-0423 และ 099-836-6322 หมดเขตจองวันตี้ 14 กุมภาพันธ์ 2565 ขอเจิญร่วมพิธีและร่วมงานบุญ งานยกยอดฉัตรฉลองสมโภชเจดีย์ศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง และถวายตานศาลาพระเจ้าศรีสองเมือง ตลอดจ๋นสิ่งก่อสร้างทุกอย่าง ณ ม่อนพระเจ้าศรีสองเมืองดอยนางแก้ว เขตรอยต่อจังหวัดเจียงใหม่เจียงฮาย ระหว่างวันตี้ 18 ถึงวันตี้ 20 มีนาคม 2565 เจ้าภาพการก่อสร้างโดยคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน บริษัทเพชรอินทรีย์ทรานสปอร์ต จำกัด บริษัทเขมรัฐทรานสปอร์ต จำกัด และคณะศิษยานุศิษย์พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตเจ้าอาวาสวัดพระธาตุศรีจอมตองวรวิหาร พร้อมทั้งพี่น้องประชาชนทั่วทุกสารทิศตี้ได้ร่วมจิตอันเป๋นกุศล พร้อมใจ๋กั๋นทุกคน สร้างสิ่งก่อสร้างต่างๆ ไว้เป๋นศาสนสมบัติของชาวพุทธทั้งประเทศ ณ ม่อนพระเจ้าศรีสองเมืองดอยนางแก้ว สมแล้วดังเจตนาของเถราจ๋ารย์ในอดีต สืบสานแนวคิดครูบาอาจ๋ารย์พระเดชพระคุณ พระสุนทรปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า และพระเดชพระคุณ พระเทพวิสุทธิคุณ กุศล คันธวโร อดีตเจ้าคณะจังหวัดเจียงใหม่ กำหนดก๋านดังต่อไปนี้ วันอาทิตย์ตี้ 13 มีนาคม 2565 ขึ้น 11 ค่ำเดือน 6 เหนือ ตานตุงสองอำเภอ ปักตุง ปักจ้อ ตั้งเจตนางานบุญตลอดทั้งวัน วันศุกร์ตี้ 18 มีนาคม 2565 แรม 1 ค่ำเดือน 6 เหนือ พุทธาภิเษกเหรียญพระเจ้าศรีสองเมือง และเหรียญแม่นางแก้ว เริ่มเวลา 6 โมงแลง ตลอดทั้งคืน พร้อมเบิกเนตรพระเจ้าศรีสองเมือง กวนข้าวทิพย์สองตำรา สองหม้อ สองจังหวัด วันเสาร์ตี้ 19 มีนาคม 2565 แรม 2 ค่ำเดือน 6 เหนือ เป๋นวันประกอบพิธียกยอดฉัตร ประดิษฐานเหนือยอดเจดีย์ศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง เวลา 8 โมงถึงบ่าย 2 เปิดโอกาสหื้อประชาชนบูชาผ้าแพร บูชาเหรียญพระเจ้าศรีสองเมือง เหรียญเจ้าแม่นางแก้ว เวลาบ่าย 2 โมง 39 นาที ประกอบพิธียกยอดฉัตรเจดีย์ศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง พร้อมเจ้าภาพกล่าวถวายเจดีย์ศรีสองเมือง และสิ่งก่อสร้างไว้ในพระพุทธศาสนา เวลา 6 โมง 39 นาที พระสงฆ์เจริญพระพุทธมนต์ อบรมสมโภชเจดีย์ และเสนาสนะ จ๋นถึงเวลา 4 ทุ่ม ประกอบพิธีสวดเบิก วันอาทิตย์ตี้ 20 มีนาคม 2565 แรม 3 ค่ำเดือน 6 เหนือ งานแห่ขัวตานหัววัด จ๋ำนวน 250 วัด ในเขตอำเภอดอยสะเก็ด อำเภอเวียงป่าเป้า และใกล้เคียง พร้อมขบวนแห่พระห่มพระธาตุเจดีย์ศรีสองเมือง ของสองจังหวัด เพื่อห่มเจดีย์ศรีสองเมือง ในงานมีก๋านแสดงซอเล่าขานต๋ำนานดอยนางแก้ว ประวัติก๋านสร้างม่อนพระเจ้าศรีสองเมือง และยกยอครูบาอาจ๋ารย์ในอดีตตี้ร่วมคิดร่วมสร้างจวบจ๋นถึงปัจจุบัน จากศิลปินล้านนามากมาย กิจกรรมก๋านแสดงทางด้านวัฒนธรรมล้านนา สมโภชตลอดทั้งวัน ในโอกาสนี้นั้น จึงขอเจิญจวนป้อแม่ปี้น้องศรัทธาประชาชน พุทธศาสนิกชนทุกท่าน ไปร่วมพิธีดังกล่าว เพื่อเป็นการบันทึกไว้เป็นครั้งประวัติศาสตร์ เป็นตำนานสืบสาน เจตนาครูบาอาจ๋ารย์สืบไป ที ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย บางท่านก็ตื่นมาแล้ว ลุกมาแล้วตังเมื่อ 5 โมง 4 โมง บางท่านก็ก่ำลังเกียมตั๋วจะลุก เกียมตั๋วจะตื่น บางท่านก็ยังอยู่ในตี้นอนอยู่ก็มี เอาความสะดวกสบายของญาติโยมท่านตังหลาย ต๋ามอัธยาศัย จะตื่นเวลาใด เฮาก็ฮู้งานฮู้ก๋านของเฮา ถ้าเฮามีงานเจ๊า เฮาก็ลุกเจ๊าหน้อย ถ้าวันนี้บ่ได้ไปไหนก็พักผ่อนไปก่อน เอาความสะดวกสบาย มาปะกั๋นในวันนี้ก็เป๋นแถมช่วงตี้ได้มาอู้มาจ๋ากับป้อแม่ศรัทธาญาติโยม ซึ่งต๋ามปกติแล้ว เวลาวันพฤหัสบดี 6 โมงเถิง 7 โมงนี้จะเป๋นท่านมหาสมชาติ ท่านพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นประจ๋ำทุกวันพฤหัสบดี ตี้ท่านมหาจะได้มาปบปะศรัทธาญาติโยม แต่เนื่องจากว่าวันนี้ท่านติดภารกิจ บ่สามารถตี้จะมาดำเนินรายการได้ บ่สะดวก ติดศาสนกิจ อาตมาภาพเองก็บ่ได้ไปตี้ไหน เวลาว่างก็ทำหน้าตี้แตนได้ ประคับประคองเวลา ตี้ท่านผู้ฟังได้ฮับฟังจบไปเมื่อตะกี้ ช่วงตี 5 เกิ่ง จ๋นเถิง 6 โมง ก็เป๋นเสียงของมหาสมชาติ จื้อสมชาติเหมือนกั๋น สมชาติเวียงป่าเป้า อันนั้นอยู่หนองยาว สมชาติตี้อู้จบตะกี้นี่ เป๋นท่านมหาสมชาติ เปิ้นอยู่ลำปาง เมืองปาน แต่ว่าบ่าเดี่ยวนี้เปิ้นอยู่ตี้เจียงฮายปู๊น อยู่ไร่เชิญตะวันของท่าน ว.วชิระเมธี แล้ววันนี้ก็คงจะเดินทางกลับ มาตางอำเภอแม่จัน แม่ลาว แม่สวย แล้วก็เข้าเวียงป่าเป้า แหม 2 วันก็คงจะเถิงตี้ดอยนางแก้ว ประมาณ 2-3 วัน วันตี้ 13 เนาะ ก็วันนี้วันตี้ 10 แล้วนี่ ญาติโยมเวยเหมือนกั๋นเนาะ แหม 2 วันอาตมาภาพก็จะเดินทางไปตี้ม่อนพระศรีสองเมือง ไปตี้ดอยนางแก้ว ไปอยู่ตี้หั้น 2 วัน คือ 12 13 14 3 วันก่อนก่ะเนาะ ไปอยู่ตี้หั้น 3 วัน 12 13 14 3 วัน 12 มะแลงปู๊นน่ะ ไปเถิงนะ เพราะว่ามีงานอยู่วันตี้ 12 ฉันเพลแล้วเถิงจะออกวัดไป วันพูกวันตี้ 11 ก็มีนะ มีตี้วัดสันทราย วัดสันขยอมสันทราย วันพูกวันตี้ 11 12 ก็มีงาน 12 มาตอนก็มีดอยนางแก้ว 13 เกียมงานหั้นวันค่ำ 14 ก็อยู่วันค่ำ จบ 14 ก็ได้พักกั๋น อู้เถิงได้พักนี่บ่ได้พักอะ ญาติโยม มันตึงมีก๋านเนาะ เพราะว่าหลัง 14 ไปแล้วนี่ก็มีโครงก๋านอยู่สองโครงก๋าน ปิดทอง ปิดทององค์พระศรีสองเมือง แล้วก็ถ้าเป๋นไปได้ก็จะลวดแป๋งคันได คันไดหื้อแล้วก่อนตี้จะตานกิ๋นใหญ่ตานหลวง วันตี้ 18 19 มีนานี่นะ หลัง 14 กุมภานี่จะแป๋งละ จะแป๋งบันได แป๋งคันได ญาติโยมเฮาก็จะได้จ้วยกั๋นเอาข้าวบกไป ข้าวบกโคนเทียน จกคันได แป๋งคันไดคนละซี่ละซี่เนาะ คันไดถ้า 100 ซี่ก็ 100 คนเต้านั้นนะ จ้วยกั๋นแป๋งกั๋นเดียวก็แล้วอะเนาะ ญาติโยม แต่เฮาต้องรื้ออันเก่าเสียก่อน รื้ออันเก่า เพราะว่าอันเก่านั้นมันช่วงคันไดมันบ่ได้กั๋น คนเฒ่าขึ้นลำบากมันยาก ช่วงนี้ก็จะได้ไปเล็งไปผ่อออกแบบ จะเลี้ยวตะใด จะขึ้นตะใด จะหักโค้งอย่างใดเนาะ เพราะมันขึ้นมันลิ่งล้ำไป เผิกตังเจียงฮายนั่นนะ เผิกตังเหนือหั้นน่ะ หลายท่านตี้เกยขึ้นไปนี่คงจะฮู้ละ ก็จะแป๋งทำไมเนาะ บ่าเดี่ยวนี้ก็มีคนแจ้งความประสงค์เข้ามาอยู่สองท่านเจ้าภาพ ป้อเย็นแม่เอ้ย วิชาเถิน อันนี้เปิ้นเป๋นต้นหื้อว่า ถ้าแป๋งเมื่อใดก็ร่วมบุญ ป้อเย็น 10,000 บาท แล้วก็มีคุณดารุณี คุณดารุณีพร้อมครอบครัวนี่ เปิ้นร่วมแถม 20,000 เปิ้นเจตนาไว้อย่างนี้ ถ้าแป๋งคันไดเมื่อใดก็มาฮับเลย 20,000 กำเดี๋ยวนี้เฮามีเก๊าอยู่ 30,000 แล้วนะ สำหรับคันไดนี่ แป๋งแน่นอน ศรัทธาญาติโยมเนาะ ก็มาอ่านก็ มันก็คาราคาซัง เพราะว่าช่วงตังบนมันก็เบาบางไปละ มีหยังแป๋งละ ศาลาก็แล้วไปละ แล้วก็ตั๋วตี้ต่อเติมนี่ก็แหม 2 วันนี่ก็น่าจะแล้วละ วันตี้ 14 เนี่ยเฮาก็ได้ใจ๊งานละเนาะ ก็อาจจะบ่สมบูรณ์เตื้อ อาจจะเรื่องสี เรื่องกระเบื้องก็อาจจะบ่แล้วดี แต่ก็มุงแล้วละ เทแล้วละ ก่อแล้วละ ฉาบแล้วละ เทปื๊นเทฟุตบาทแล้วหมดละ ต่อเติมตังหลัง ปัจจัยเหล่านั้นก็มาจากญาติโยมตี้หื้อฮอมตวยกั๋นนั้นน่ะ นะ 10 บาท 20 บาท 100 200 1,000 2,000 เต้าใดก็เป๋นก๋านร่วมสร้างร่วมแป๋งกั๋นตังนั้น เจียมก๋านเจียมงานกั๋น เหลือแถมสองงานเต้าอั้นน่ะเนาะ ศรัทธาญาติโยม ป๊นวันตี้ 14 แล้วก็เกียมงานยกฉัตร เดือนมีนา ถ้าแล้วมีนาแล้วกำนั้นจะง่อมใจ๋หากั๋นเนาะ ปี๋ในก็จะได้ปะกั๋นเหียเตื้อเนาะ ตั้งนี้ไปก็ไปเจือหน้อย ตั้งนี้เถิงมีนาเนี่ย เกียมก๋านเกียมงาน เหลือแถมสองงาน ศรัทธาญาติโยมต้านตังหลาย สำหรับม่อนพระศรีสองเมือง ใผบ่ได้ไปก็ไปแอ่วเหียเนาะ เฮาบ่ได้ไปวันงาน เฮาก็ไปวันเกียมงาน ไป 12 13 ไปก็ต่างได้ทำงานตวยอะ ถือว่าเฮาตังหลายเป๋นเจ้าภาพร่วมกั๋นหมด เพราะสถานตี้นั้นเป๋นสถานตี้จุดก๋าง บ่ใจ้ของใผ แป๋งแล้วเปิ้นก็ตึ้มหื้อใผอยู่ ตุ๊เจ้าต๋นใด พระรูปใดจะขอไปอยู่ เปิ้นก็ตึ้มหื้อใผอยู่ จาวบ้านเปิ้นก็ตึงบ่หื้ออยู่ เพราะว่าเป๋นตี้ของอุทยาน เป๋นตี้ของอุทยานนี่เปิ้นบ่หื้ออยู่ ถ้าอยู่เปิ้นก็ว่า ไปยึดตี้เปิ้น ไปบุกรุกตี้เปิ้นอี้เนี่ย แต่เอาไว้เป๋นสถานตี้จัดกิจกรรม ประกอบกิจกรรมได้นะ ศรัทธาญาติโยมต้านสาธุชนเนาะ อันนี้ก็แจ้งหื้อทราบ ป้อแม่ศรัทธาญาติโยมตังหลาย มาอู้ธรรมะกั๋นวันนี้ อู้ธรรมะเถิงเรื่องตี้เปิ้ง เฮาตังหลายมีตี้เปิ้งกั๋นหรือยัง เนาะ ญาติโยมตังหลาย ตี้เปิ้ง จะอู้เป๋นบาลีว่าสรณะก็ได้ นาถะก็ได้ แปลว่าตี้เปิ้ง คนตี้บ่มีตี้เปิ้งนี่ เปิ้นฮ้องว่าเป๋นคนอนาถา แปลว่าคนหาตี้เปิ้งบ่ได้ ก็เป๋นเรื่องแปลกนะ ศรัทธาญาติโยม คนบางคนเกิดมาโจคดี วาสนาดี เกิดมามีบุญมีตี้เปิ้ง มีป้อมีแม่ ปู่ย่าตายาย มีอุ๊ย มีลุงป้าน้าอา มีวงศาคณาญาติ มีเปื้อนมีฝูง แถมบ่ปอ ยังโจคดีมีครูบาอาจ๋ารย์ตี้ฮักตี้โปรดปราน เมื่อเฮียนหนังสือจบ เวลาจะไปเซาะงานทำ ก็บ่ต้องไปเตะฝุ่นเนาะ มีคนเอาไปฝาก ตั้งแต่เฮียนนะ ศรัทธาญาติโยม ในโฮงเฮียนก็เริ่มละ คนก็หันอนาคตเอาไปฝากทำงานตี้หั้นตี้นี่ เฮียนยังบ่จบเลยนะ ปอมีคนเอาไปฝากทำงานแล้ว อย่างนี้เปิ้นฮ้องว่าคนมีบุญ บุญมาวาสนาจ้วย ตรงกั๋นข้าม ศรัทธาญาติโยม บางคนอุตส่าห์เกิดมาเป๋นคนกับเปิ้น แต่บ่ฮู้ว่าใผเป๋นผู้หื้อกำเนิดตั๋วเอง ป้อแม่เป๋นใผก็บ่ฮู้ เพราะว่าป้อแม่บ่ได้รับผิดชอบตั๋วเองนะ บ่ได้รับผิดชอบตั้งแต่เกิด ส่วนแม่ก็พยายามสุดฝีมือ ตี้จะหื้อลูกได้หลุดออกมา แท้งออกมา จะทำก๋านประหัตประหารลูกในไส้หื้อต๋าย กิ๋นยาแล้วกิ๋นยาแถม ฉีดยาก็ดี นะ ศรัทธาญาติโยม โอ้ ลูกตี้อยู่ในต๊องก็ดวงแข็ง บ่ยอมหลุด บ่ยอมต๋าย แม่ก็ไปเกิดในโฮงยา บ่กองเตียวได้ก็หนีออกโฮงยาละลูกไว้หั้นเหีย แต่ก็เอาไปขว้างต๋ามขยะ เอาไปไว้หน้าบ้านคน ก๋ายเป๋นปัญหาสังคมต่อไป ต้องมีมูลนิธิ ต้องมีบ้านเด็กจ้วยเหลือ ละอ่อนเหล่านี้จะฮ้องว่าอนาถาก็บ่ผิด แต่ก็ยังดี มีมูลนิธิเป๋นตี้เปิ้งนะ ก็ทำหื้อเขาได้มีความมุ่งมั่น อาจจะบ่ได้รับความอบอุ่นจากอ้อมอกของป้อของแม่ ปี้น้องวงศาคณาญาติ ศรัทธาญาติโยม มีภาษิตบาลีรับรองไว้ว่า ทุกขังอนาโถวิหรติ คนบ่มีตี้เปิ้งเนี่ยเป๋นตุ๊กข์ เฮาสร้างเฮาแป๋งอะหยังก็จ้าง เสนาสนะวัดวา อย่างเฮาไปร่วมกั๋นแป๋งศาลาพระศรีสองเมือง สร้างเจดีย์ แป๋งคันได แป๋งอะหยังหลายๆ อย่าง ห้องน้ำห้องส้วม ตานเก้าอี้ ตานโต๊ะ ตานดอกไม้ ตานสะปะ เพราะว่าเฮาใค่มีตี้เปิ้ง มีตี้เปิ้งตางใจ๋ อย่างน้อยเฮาขี่รถก๋ายไปก๋ายมา เฮาจะมีความภูมิใจ๋ว่า เออ ครั้งนึ่งเฮาเกยได้มาสร้างตวยเปิ้น เฮาเกยได้ติ้วปูนตวยเปิ้น เฮาเกยได้ขนหินขนทรายตวยเปิ้น ได้เอามาเล่าหื้อลูกหลานได้ แล้วก็เล่าด้วยความภูมิใจ๋ เพราะเฮาได้มีส่วนร่วมแต๊ เฮาได้ไปตังโฮงตาน เฮาได้ไปตานอาหารเพล เออ มันม่วน กึ๊ดเถิงม่วน ถ้าว่าแล้ววันตี้ 20 แล้วนะ ญาติโยมจะนึกย้อนเถิงกำอู้ กำอู้ตี้อาตมาอู้อยู่เนี่ย จะมาเจียงใหม่ขี่รถก๋ายก็เหลียวผ่อ โอ้ กึ๊ดฮอดแต๊ ปี๋สองปี๋เปิ้นมาอยู่ตวยกั๋นนี่ สร้างตวยกั๋น ถ้าจะไปเจียงฮายขี่รถก๋ายก็แลผ่อเหลียวผ่อ โอ้ กึ๊ดจะฮอดเปิ้นแป๋งเปิ้นสร้างกั๋นเนาะ แหม 2 เดือนเต้าอั้นน่ะเนาะ ศรัทธาญาติโยม ตี้สร้างตี้ทำนี่เพราะว่าต้องก๋านมีตี้เปิ้งตางใจ๋ มีตี้นึก มีตี้ระลึก คนใดตี้ใจ๋คับแคบ มักหันแก่ตั๋ว บ่สนใจ๋ใยดี ความสุขความตุ๊กข์ของใผ ก๋านงานอันใดบ่ได้ใส่ใจ๋ ตักตวงแต่เอาความสุขใส่ตั๋ว บ่เต้าแต่นั้นก็เหยียบหัวเปื้อนมนุษย์ตวยกั๋น ผลักดันตั๋วเองหื้อขึ้นสู่ความเจริญ บนความวอดวาย บนความเดือดร้อนของคนอื่น บนความตุ๊กข์ยากของคนอื่น ใผจะเป๋นอย่างใดบ่สนใจ๋ จ้างมัน เอาฉันรอด คนอย่างนี้เขาอาจจะมีความสุข ศรัทธาญาติโยมอาจจะมีความสุข แต่ก็เป๋นความสุขชั่วคราว อาจจะมีความสุขความสำเร็จเจริญรุ่งเรืองเพียงจาตินี้ แต่ถ้าเขายังจะต้องไปเกิดภพใหม่ เขาก็จะเกิดมาเป๋นคนอนาถาแน่นอน แต่บุคคลใด ใผ ท่านใด มีใจ๋กว้างเหมือนดังมหาสมุทร บ่หยุดยั้งในความเสียสละ มีความสุขจากก๋านได้หื้อ มีความสุขจากก๋านได้เสียสละ ชีวิตมีแต่หื้อ มีแต่ให้ ใผออกปากอะหยังก็เป๋นว่าบ่ได้ตึงบ่มี ได้ จะได้นักได้น้อยก็ว่ากั๋นแถมกำ เนี่ย อันนี้คือความดี คนอย่างนี้ แม้จาตินี้ เขาจะกิ๋นบ่เป๋นเวลา นอนบ่เป๋นเวลา อาจจะลำบาก อาจจะยากจ๋น แต่ถ้าเขาจากโลกนี้ไป ไปสู่ภพใหม่ภูมิใหม่ เขาต้องมีตี้เปิ้งตี้ดีแน่นอน เพราะเหตุทำไว้ดี ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เป๋นตี้ยอมฮับกั๋นว่า ปากของเฮานี่ มีไว้เปื้อรับประทานอาหาร แล้วก็มีไว้เปื้ออู้ ก๋านอู้นี่สำคัญ ญาติโยมตังหลาย ก็เลยมีกำสรรเสริญบอกว่า ปากเป๋นเอก เหมือนเสกมนต์หื้อคนเจื้อ หรือปากเป๋นเอกเลขเป๋นโท อย่างนี้เป๋นต้น แต่ว่าปากของคนเฮานี่บ่ใจ้ว่ามีปากไว้อู้ เพราะว่าบางครั้งทั้งๆ ตี้เฮามีปากน่าจะอู้ น่าจะอู้ได้ แต่เฮาบ่อู้ เพราะว่าขืนอู้ไปก็บ่มีประโยชน์ มีก้าเสีย เปื้อป้องกั๋นบ่หื้อเฮาต้องเสียประโยชน์ เปื้อเตือนสติของหมู่เฮาตังหลายไว้ว่า ถ้าบ่จ๋ำเป๋นก็บ่ต้องอู้ ถ้าหันว่าอู้ไปแล้วมีก้าเสียกับเสียก็บ่ต้องอู้ กำพังเพยเปิ้นว่า พูดไปซ้องไผเบี้ย นิ่งเสียตำลึงทอง ญาติโยมต้านสาธุชนต้านตังหลาย แต่ว่าบางคนนี่นิ่งบ่ได้หรอก ตี้นิ่งบ่ได้เพราะว่าคันปาก คันปากเพราะอยากอู้ อยากพูด อู้ไปเปื้อหื้อตั๋วเสียเหีย ดังมีตั๋วอย่าง ตั๋วอย่างเล่าหื้อฟังว่ามีป้อจายคนนึ่ง ศรัทธาญาติโยม ถูกป้อจายสองคนนี่ดักจี้ก๋างตาง เพราะว่าเดินตางตี้เปลี่ยว ป้อจายคนตี้ถูกดักจี้นี่ก็ขัดขืนต่อสู้เต๋มตี้ ทั้งๆ ตี้ผู้ร้ายมีสองคนแล้วก็มีอาวุธอยู่ในมือ สู้กั๋นไปสู้กั๋นมา คนถูกจี้นี่สู้บ่ได้ โดนเตะโดนตี๋ สะบักสะบอมลุกบ่ขึ้น คนฮ้ายก็ลงมือค้นเปื้อจะเอาทรัพย์ ค้นไปค้นมาก็ปะเหรียญ 50 สตางค์ เหรียญเดียวในกระเป๋าเตียวของเขา คนฮ้ายตึงสองก็เจ็บใจ๋ อุตส่าห์ลุ่มตี๋ลุ่มต่อยต่อสู้กั๋นแทบต๋าย สู้จัดเมิน มาได้เหรียญ 50 สตางค์เหรียญเดียว ก็เลยด่า ด่าป้อจายคนตี้ถูกป้นนั่น คนตี้ถูกจี้นั่นว่า โอ้ เอ็งนี่บ่ยอม นะ หน้าตี้จะยอมแต่แรกอะ นะ ตี้ต่อสู้ข้าตึงสอง เพียงปกป้องเหรียญ 50 สตางค์เหรียญเดียวเต๊อะเยียะกา ตั๋วเอ็งเอาจีวิตมาเสี่ยงเปื้อปกป้องเหรียญ 50 สตางค์เต๊อะอี้กา นี่เหรอ โจรก็ว่าคนตี้โดนจี้นั้นหน้าโง่ คนตี้โดนจี้ก็คือป้อจายเคราะห์ฮ้ายคนเนี้ย ตี้โดนจี้นี่ก็บันดาลโทสะ ยกมือจี้หน้าด่าโจรตึงสองว่า เออ เจ้าตึงสองคนนั้นน่ะโง่ นะ ตี้ฉันต่อสู้น่ะบ่ใจ้ป้องกั๋นเหรียญ 50 สตางค์ แต่ป้องกั๋นเงิน 5,000 บาท นี่เหรอ ตี้ซ่อนไว้ปื๊นรองเท้า มึงสองคนน่ะโง่ ศรัทธาญาติโยม ทีนี้เมื่ออู้จบแล้วก็โดนเตะจ๋นสลบ แล้วเงิน 5,000 ตี้ซ่อนไว้ตี้ปื๊นรองเท้า คนฮ้ายบ่ฮู้มาก่อน ก็ชิงเอาไป เนี่ย ญาติโยมตังหลาย เพราะแกอดอู้บ่ได้ เลยอู้ออกมา เจ็บตึงตั๋ว เสียตึงเงิน เนี่ย ศรัทธาญาติโยม ถ้าหากว่าแกนิ่งเหีย ตั๋วก็บ่เจ็บ เงินก็บ่เสีย เนี่ย ศรัทธาญาติโยม ฉะนั้นคนโบราณ เปิ้นก็เลยเตือนสติเฮาต้านตังหลายไว้ว่า พูดไปซ้องไผเบี้ย นิ่งเสียตำลึงทอง ถ้าบ่ควรอู้ก็บ่ต้องอู้ ขืนอู้ไปก็มีก้าเสียกับเสีย นี่ ศรัทธาญาติโยมต้านสาธุชนเนาะ อันนี้เป๋นเรื่องราวตี้นำมาเสนอมาฝากญาติโยมเนาะ เป๋นธรรมะเอาไว้เต้าอี้ก่อน พอเวลาแล้วก็ 6 โมง 35 พอดีมีรายจื้อนิดหน่อย แต่คืนไปวัดตุ้งโป่ง ตุ้งโป่งบ้านโฮ่ง แล้วก็เปิ้นร่วมบุญมา แต่วันก่อนก็มีเนาะ อ่านหื้อแล้วใจ๋เปิ้นเนาะ วันพูกเมื่อเจ๊าก็เอามาอ่านแถมกำหื้อแล้วใจ๋ วันก่อนนั้นอ่านเรื่องโต๊ะ ช่วงตี้อ่านนี่ สถานี เปิ้นดีนะ สถานี แต่ว่าสายแจ็ค สายไมค์อาตมาขัดข้อง อ่านไปดับไป เดี๋ยวก็มา เดี๋ยวก็ดับไป เดี๋ยวก็มาอีกวะ เปิ้นบ่ได้ยินวะ เอ้า เป๋นหยัง วันพูกแก้ไข อ่านหื้อแถมใหม่ นางสุทัน ใจแก้ว น้ำดิบหลวง 100 บาท แม่บัวพัก ชัยมาลา อ่านหื้อแถมเจ๊านึ่งเน่อ อ่านเจ๊านี้สุดท้ายละ วันพูกบ่ได้อ่าน อ่าน 2 วันละเนาะ แม่บัวพัก ชัยมาลา วันก่อนนั้นสถานีห้วยตองสัก ค เครื่องส่งมีปัญหา ซ่อมแล้วดี แต่ว่าเปิด 5 โมงเกิ่ง เมื่อเจ๊านี้ถ้าจะดีอะเนาะ แม่บัวพัก ชัยมาลา อยู่น้ำดิบหลวง ทำบุญ 200 บาท ก้าน้ำก้าไฟแถม 200 บาท นางจันทร ปันดอน บ้านน้ำดิบ บ้านน้ำดิบ หมู่ 7 น้ำดิบหลวงนะเนาะ 200 บาท ป้อจันติ๊บ แม่แสงเรือน คำล่า พร้อมลูกหลานมาแอ่วหาตะวา อยู่บ้านกิ่วแลป่าเป้า บ้านกาดแม่วาง ฝากทำบุญ 2,000 บาท ทำบุญเปิ้นจะตาน ร่วมยกยอดฉัตรเจดีย์ศรีสองเมือง ร่วมทำบุญยกยอดฉัตร ร่วมทำบุญพระศรีสองเมือง 2,000 บาท ป้อจันติ๊บ แม่แสงเรือน คำล่าเน่อ นางสุเกียง กิจเจริญ บ้านทกเสือ ทำบุญก้าน้ำก้าไฟ 200 บาท แล้วก็จองเหรียญพระศรีสองเมืองสี่เหรียญ เหรียญแม่นางแก้วสี่เหรียญ อ้าว ได้ฮับแล้ว นางอังคณา ปัญญาคำ บ้านตุ้งโป่ง ตะใดบ่ได้เขียน ป้อเมืองแก้ว แม่มาลี กันทาส้ม บ้านตุ้งโป่ง 50 บาท นางดวงภา แก้วสุข ขนมเส้นหลายแก้ว จ๋ำนวนเต้าใดบ่ได้ระบุ ป้อสะอิ้ง แม่สาคร พลกลาง บ้านหลายแก้ว 100 บาท แม่บงกฎ เจริญคุปต์ บ้านตุ้งโป่ง 50 บาท ป้อดาบ กองเงิน แม่วรรณา อุทัย บ้านตุ้งโป่ง เต้าใดบ่ได้เขียนมา เป๋นหยังเน่อ แม่จันสม สุวรรณวงศ์ บ้านตุ้งโป่ง ก้าน้ำก้าไฟ 100 บาท แม่สมบูรณ์ ตะออด บ้านตุ้งโป่ง 100 บาท แม่จันสม สุวรรณวงศ์ ร่วมทำบุญ ม่อนพระศรีสองเมืองแถม อนุโมทนาสาธุ ต่อไปก็มี อุ๊ยมอย โพธิ อุ๊ยมอย โพธิ บ้านอยู่ดอยหล่อ หมู่หยังบ่ได้เขียนเนาะ ดอยหล่อหมู่ 5 กา หมู่ 6 กา ก็บ่เป๋นหยัง อยู่ดอยหล่อ 100 บาท ก้าน้ำก้าไฟ นายจี้ นางสม ตุ่นตามเชื้อ อันนี้อยู่ดอยหล่อ 100 บาท อนุโมทนา นางบัวชุม น้องเจ น้องเจน กองคำมูล ศรีสองเมือง ร่วมทำบุญมาได้ฮับแล้ว แม่สมนา คำตุ้ย บ้านปากตางเจริญ ร่วมบุญตานไหว้ไปหน้า 100 บาท นะ ทำบุญกับม่อนพระศรีสองเมือง แม่สมนา คำตุ้ย แม่ทูล บ้านป่าบง ดอยสะเก็ด โอ้ ได้ยินนะ นี่นะ อันนี้ฝากตุ๊ลุงยองมาสองซองนี่เนาะ แม่อำไพโดยวันพูกวันฮือปะ ตุ๊ลุงก็จะเอาหื้อเปิ้นเนาะ แล้วก็ อันนี้ก็คงได้ยินเหมือนกั๋นนะ แต่ว่าอ่านแล้วก็อัน สายแจ็ค สายเสียงนี่มันเคลื่อน เสียงดับไป ก็อ่านวันพูกก็ แม่บัวไหล นินวาด กับแม่แสงลา มณีรัตน์นี่นะ บ่ได้อ่านเปิ้นสักกำ ก็เป๋นหยังเนาะ เอาวันพูกก้อยอ่าน เอาแล้วญาติโยมก็อนุโมทนาประชาสัมพันธ์งานวันตี้ 14 วันตี้ 14 กุมภา ก็เจิญเน่อ เจิญจวนป้อแม่ศรัทธาญาติโยมตังหลาย ไปร่วมกั๋นตานเก้าอี้ตานโต๊ะ แล้วก็เป๋นก๋องทุนพัฒนาสิ่งแวดล้อมภูมิทัศน์ ตี้ม่อนพระศรีสองเมืองเน่อ ญาติโยมเน่อ วันตี้ 14 กุมภา บ่ได้ไป 14 ก็ไป 13 14 นี่ดูเหมือนว่าเป๋นวันจันทร์กะ เนาะ 14 อะ เป๋นวันจันทร์ วันตี้ 12 เป๋นวันเสาร์ 13 เป๋นวันติ๊ด ลองไปแอ่วผ่อเปลี่ยนแปลงจะใดพ่อง เฮาไปตั้งแต่วางศิลาฤกษ์แล้ว บ่าเดี่ยวนี้เจดีย์แล้วละ เรียบร้อย เจดีย์สร้างแล้ว ค้างกะทาสีก็ปะ ประมาณต้นเดือนมีนาพุ้นละ จะได้ทาสีเนาะ ศรัทธาญาติโยม บ่าเดี่ยวนี้ศาลาก็ งานมีหลายตี้ ทาสีบ่สะดวก ก็เจิญจวนป้อแม่ศรัทธาญาติโยม เก้าอี้ก็ครบ โต๊ะสแตนเลสก็ครบแล้ว ตั้งใจ๋ว่า 20 ตั๋ว ก็มีผู้แจ้งความประสงค์มา ก็บุญหนุนนำ บุญล้นหลาม เผื่อมาแถมสองตั๋ว ก็เป๋น 22 ตั๋ว สำหรับโต๊ะเนาะ โต๊ะสแตนเลส ญาติโยมเปิ้นตั้งใจ๋ตานแล้ว แหมวันสองวันนี้จะไปเอามาเพิ่มแหมสองตั๋ว เป๋น 22 ตั๋ว เพราะต๋ามเจตนาของเปิ้นเนาะ ญาติโยม ก็ไปฮ่วมกั๋นเน่อ วันตี้ 14 ทยอยไป แต่พิธีมีต๋อนบ่าย เวลาประมาณบ่าย 2 ก็ไปร่วมกั๋น ถ้าญาติโยมไปมาง่ายก็ไปตานทยอยไป ห่อข้าวไปตวย ใผมีหยังก็ห่อไปกิ๋น กิ๋นแล้วก็เผี้ยวก็เก็บ โอ้ หลังๆ มานี่แทบจะบ่มีขยะ แสดงว่าป้อแม่ศรัทธาฟังกั๋น หื้อความฮ่วมมือกั๋นดี ระยะหลังนี่ โอ้ แทบจะบ่มีขยะ ต๋อนตี้เฮาไปใหม่ๆ นี่มี ญาติโยมโฟมเหียเบ้อ พ่องกิ๋นแล้วก็หะขว้างไปต๋ามปู๊น เหม็นบึ้งๆ อยู่หั้น 2 วัน 3 วัน เหม็นบึ้งๆ ระยะหลังนี่เฮาเอาใจ๊ถุงเอา ขยะเป๋นโฟม เป๋นถุงพลาสติก เป๋นอะหยัง เฮาก็ เฮาขนขึ้นไป เฮาต้องเอาปิ๊ก เศษอาหารก็เอาใส่ถุงปิ๊ก เอามาขว้างตังบ้านเฮาเป๊ะ เพราะสถานตี้นั้นนี่เป๋นตี้ของอุทยาน ถ้าเฮาไปทำความสกปรก แล้วก็เปิ้นจะบ่หื้อเฮาได้ทำกิจกรรมต่อไป อันนั้นเฮาต้องจ้วยกั๋นนะ อะหยังตี้เฮาเอาขึ้นไป เฮาก็ต้องเอาปิ๊ก เป๋นขยะ ถุงพลาสติก เป๋นโฟม เป๋นกล่อง เป๋นอย่างเงี้ย เฮาก็เอาปิ๊กเหียเนาะ ถ้าเฮาไปก็จะไปลืมเอาถุงไปตวย ถุงขยะ นั่งตั๊ดใดก็เผี้ยวผ่อแวดตั๋ว หันมันเหีย มันยองตี้ไหน มันสกปรกตั๊ดใด ก็เผี้ยวเหียเนี่ย เพราะว่าสถานตี้นั้นมันบ่ใจ้เหมือนวัดหรอก เฮาบ่ใจ้มีศรัทธา ถ้าวัดนี่เฮาใจ๊ศรัทธาได้ อันนั้นถือว่าญาติโยมเขาเป๋นศรัทธาฮ่วมกั๋นหมด ทั่วเมืองไทยเนี่ยก่ะ เนาะ บ่ใจ้เป๋นสมบัติของใผ เป๋นสมบัติของเมือง บ้านเมือง เป๋นสมบัติของพระศาสนา ต่อไปตังหน้า 100 ปี๋ 1,000 ปี๋เนี่ยจะมีคุณค่า ศรัทธาญาติโยมตังหลาย สถานตี้นั้นน่ะนะ เสี้ยงเจ๋นเฮาแล้วอะ อันนั้นก็จ้วยกั๋นสร้างสรรค์พัฒนาเนาะ ก็เหลือเวลาแถมเดือนเนาะ จากนี้ไปก็เดือนหน้า เดือนมีนาคมก็อย่างตี้สปอตประชาสัมพันธ์ ก็ยังจะมีสปอตแถมสองตั๋ว ของทีมงานคุณดารุณี เปิ้นจะแป๋งหื้อสปอตแถมตั๋ว อันนั้นจะเปิดหลังวันตี้ 14 หลังวันตี้ 14 ก็จะเปิดเนาะ จะเปิดสปอต แล้วก็ปี้หน่อยเกษมศรี สุภาอินทร์ เปิ้นก็จะอัดสปอตหื้อแถมตั๋ว แม่ครูแสงเอ้ย เป๋นซอ แล้วก็อู้ ตี้เฮาเปิดฟังกั๋นเนี่ย ก็จะได้เริ่มเปิดไปหลังวันตี้ 14 15 16 ไปเรื่อยๆ จ๋นเถิงฮอดเดือนมีนาปู๊นนะ ศรัทธาญาติโยม เดือนมีนาเปิ้นก็มีก๋ำหนดก๋านออกมาแล้ว วันตี้ 13 มีนานี่จะตานตุง ตึงเจียงใหม่ เจียงฮาย ตึงดอยสะเก็ด ตึงเวียงป่าเป้า ก็เอาตุงมาคนตั๋ว คนตั๋ว ได้เต้าใดเต้าอั้น เอาเสามาตวยเรียบร้อย ตานวันตี้ 13 ก็ปักตุงเลย หมู่เจียงใหม่ก็ปักตังเจียงใหม่มา หมู่เจียงฮายก็ปักตังเจียงฮายมา ปักตุงแล้วก็เอามาจนกั๋น เอามาประสานกั๋น เอามาชุมนุมกั๋น เอามาสุบกั๋นตี้ก๋างดอยหั้นน่ะ นะ ดอยสะเก็ดก็ปักตั้งแต่ศาลแม่นางแก้วมา ตางเจียงฮายก็ปักตั้งแต่ปากตางขุนลาวมาเลย เจียงฮายนี่นักหน้อย เวียงป่าเป้ามีหลายบ้านหลายต๋ำบล นักหน้อย เอาปักตุงไปเจาะตุงไว้เหียเน่อ ตุงปอยหลวงนะ คนเฒ่าทำได้ คนหนุ่มทำได้ ตั้งใจ๋แล้ว ว่างๆ ก็กึ๊ดใจ๋ได้ ได้ยินข่าวอาจ๋ารย์บรรยง ได้ยินข่าวพระสงฆ์ครูบาอาจ๋ารย์เปิ้นข่าวกั๋นว่าเปิ้นจะตานตุง โอ้ ตั้งแต่เก๊าแต่แรก เฮาก็บ่ได้ไปแอ่ว เฮาก็บ่ได้ไปฮ่วมกับเปิ้น บ่าเดี่ยวนี้ โอ้ สุดท้ายละ เฮาจะขอตานตุง วันหน้าวันหลัง โอกาสต่อไปจะเอาอานิสงส์ตานตุงมาอู้เนาะ มาอู้มาเล่าหื้อฟัง เดี๋ยวนี้วันตี้ 13 เมื่องายน่ะ กิ๋นข้าวงายแล้วก่อนเพล เฮาจะตานตุงกั๋น ตานแล้วเฮาก็เอามาขุดก่ะ ขุดปักตุง ตานแล้วก็ปัก หมู่เวียงป่าเป้า หมู่ฝั่งเจียงฮายก็ปัก ปักล่องมา ตี้จริงปักขึ้นนะ ปักขึ้นมา บ่ขึ้นดอยหรอก โดยเอาอาศัยว่าน้ำเนี่ย น้ำแม่ลาวเนี่ย ไหลขึ้นเหนือ เฮาก็ได้ว่าไหล เฮาก็ต้องว่าขึ้น ขึ้นมาตางใต้นี่ก่ะ เนาะ แล้วก็น้ำแม่กวงเนี่ย ก็ไหลไปตางใต้ เฮาก็ต้องว่าขึ้นมาตางเหนือเนี่ย ตางเวียงป่าเป้าก็ปักขึ้นมา ตางดอยสะเก็ดก็ปักขึ้นมาเนี่ย ปักตุงนะ วันตี้ 13 มีนาเนาะ ญาติโยมตังหลาย เฮาก็ไปตาน ไปตานกั๋น เลี้ยงเพลครูบาอาจ๋ารย์ตวยเนาะ วันตี้ 13 มีนา ครูบาอาจ๋ารย์ก็เอาเต้าตี้ไป อันนี้เอาสมัครใจ๋ บ่ได้ไม้นิมนต์ บ่มีหยัง ใผไปก็ครูบาอาจ๋ารย์ไปก็เป๋นตนเมตต๋า อาตมาเขาก็ตึงไปอยู่หั้นนะ เมื่อปักตุงแล้ว เกียมก๋านเกียมงาน 16 17 มีนา 18 มีนา เวลาเมื่อคืนนี้เปิ้นจะมีพิธีพุทธาภิเษกเหรียญพระศรีสองเมือง แล้วก็พุทธาภิเษกองค์พระเจ้าศรีสองเมือง ตี้เฮาจะปิดคำหื้อเปิ้นน่ะ ปิดทองคำแท้นะ ปิดทองคำองค์พระ เพราะว่าตั้งแต่อดีตมาก็ทาสีทอง แต่บ่าเดี่ยวนี้เฮาจะปิดทองหื้อเหลืองอร่ามเรืองรอง ผ่องใสอี้เนาะ เฮาจะได้ร่วมกั๋นปิดทององค์พระศรีสองเมือง แล้วก็ลวดเบิกเนตรในคืนวันตี้ 18 มีนานั้นเลย เหรียญก็ดี เหรียญแม่นางแก้วก็ดี ก็พุทธาภิเษกวันตี้ 18 วันตี้ 19 ญาติโยมก็มาฮับได้เลย มาฮับตี้หน้างาน ถ้าบ่ได้จองได้หยังก็ไปปู๋จาหน้างานได้เลย เผิกข้าวตอน ตั้งแต่ 8 โมงเถิงบ่ายโมง อันนี้เป๋นเรื่องของก๋านปู๋จาเหรียญ เป๋นเรื่องของก๋านไห้ฮอม เป๋นเรื่องของก๋านปิดทองพระ เป๋นเรื่องของก๋านปิดทองฉัตร ผูกผ้าแพรกา ปิดทองยอดฉัตรกา ปิดทององค์พระกา เนี่ย ฉะนั้นก็วันตี้ 18 เผิกข้าวตอน บ่ากองบ่ายโมงเกิ่งก็เข้าสู่พิธี ก๋านยกยอดฉัตร พระสงฆ์เจริญพุทธมนต์สองจังหวัด พระมหาเถระ หลวงป้อเจ้าคณะพระสังฆาธิการ เปิ้นก็จะทยอยมาภาคบ่าย ยกยอดฉัตรเสร็จแล้ว เมื่อคืนวันตี้ 18 ก็มีก๋านเจริญพุทธมนต์สมโภชแถมตลอด พระสงฆ์คณะสงฆ์สองจังหวัดก็เจริญพุทธมนต์สมโภชคืนวันตี้ 19 นั้นแถมตลอด เสร็จเรียบร้อยวันตี้ 20 หัววัด 250 วัด อันนั้นเปิ้นก็จะเอาครัวตาน แล้วเฮาก็จะได้ลวดกั๋นแห่ผ้าห่มพระธาตุเนาะ แห่ผ้าห่มพระธาตุก็ หมู่เจียงฮายก็แห่มา หมู่เจียงใหม่ก็แห่มา ก็เอามาสุบกั๋น เอามาประจบกั๋น เอามาสมานสามัคคีกั๋นบนม่อนศรีสองเมือง หมู่เจียงฮายก็ตั้งขบวนไว้ หมู่เจียงใหม่ก็ตั้งขบวนไว้ ครัวตานครัวหยัง ใผแป๋งต้นอะหยังมา ใผจะเอาหยังมาตานก็ก๋ำมา ขึ้นมาแห่นะ วันตี้ 20 มีนาเนาะ อันนี้ญาติโยมก็เจิญจวน หลังจากนั้นก็แล้วก๋านแล้วงานแล้วก็คงจะโล่งอะนะ ญาติโยมมีหยังละ ตี้ม่อนพระศรีสองเมืองก็ตั้งหั้นไปก็ ปี๋หน้าปะ เข้าวัสสาปะ จะได้ไปร่วมกั๋น ร่วมกิจกรรมกั๋นเนาะ เอาละ อู้ไปก็เวลาไล่ก้นไป ปั๋นปอนตี้เปิ้นฮอมนี่แล้วก็ ใผจะโทรก็โทร แถม 10 นาทีสุดท้าย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยมตังหลาย ได้ปอนไปแล้ว เอา ต๋อนนี้ไปก็เจิญศรัทธาได้โทร ใผจะโทรก็โทร อยู่ตี้ไหนตังใด ไก๋ใก้อย่างใดก็เจริญปอน เหลือแถม 7-8 นาที หมายเลข 0998366322 เจริญปอน ครับ ไหว้สาครับต้านอาจ๋ารย์ อ้าว ป้อบุญธรรม สังคำฟั่น ครับผม ก้าฟังก็ม่วนอะเนาะ มันอดปากได้เนาะ ตี้อันเจ็บตั๋วก็เจ็บ ตางก็เซ็งอะเนาะ ก็นั่นก็ ดักหัวอยู่ตึงเจ็บตั๋ว มันเซ็งตางเนาะ เอาโมทนา ไหว้สา ครับต้านอาจ๋ารย์ สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง โทรจากตี้ไหน แม่พาผาใต้เหนือ ผาใต้เหนือ ตำบลแม่ลาน อำเภอลี้ ฟังชัดดีเนาะ ชัดเจน แม่ฟัง เอานอนฟังนี่ละ บ่ลุก บ่เปี้ย หนาวก็บ่ลุก ฟังกู้ตนกู้องค์เด้อตุ๊ลุง มันหนาวอยู่ ไปร่วมบุญไปเด้อ จะยกมือสาขึ้นหัวนี่เด้อ โมทนา เข้าไปร่วมบุญกับเปี้ยนเด้อ เก๋ย ว่าบ่ได้เจ้า โมทนา อยู่บ้านก็อนุโมทนาเอา เจริญปอน อยู่ตี้ไหน ตังใด แม่อาวครับ แม่อาว สุวรรณวิหาร ครับ สุวรรณวิหารครับ อยู่ในตี้นอนอยู่กั๋นนี่ ครับ นั่นกะ เสียงอุ้มอ่ำอุ้มอ่ำอะ เสียงเหมือนคนนอนอะ บ้าน ฮะ ใกล้ติดบ้านครับ อ๋อ ฟังชัดดีเนาะ ครับ ฟังชัดดี โมทนาเน่อ ครับ ครับ สาธุ คนไข้ติดเตียงเปิ้นก็เนี่ย ได้วิทยุเป๋นก๋ำลังใจ๋ 0998366322 เจริญปอน นมัสการค่ะ ท่านพระครู อ้าว จากดอยน้อยพัฒนา หนองหาน ดอยน้อย สันทราย ค่ะ ดอยน้อย ตอนนี้ฟัง 104 นะคะ ชัดเจนดีค่ะ โอ้ วันนี้เปิ้นบ่มีหลวงพ่อวังสิงห์คำกะ ไม่มีค่ะ เมื่อวานก็ไม่มีอะค่ะ ไม่มีเหรอ อ๋อ ยังก็ฟังอยู่ค่ะ หลวงพ่อท่านคงเหนื่อย คงเหน็ดเหนื่อย แล้วก็อาจารย์ก็เอาสัญญาณนี้เชื่อมไปเนาะ ค่ะ โอ้ บ่ฮู้ เมื่อวานยังก็ฟัง ถ้าฮู้ก็จะอ่านจื้ออันตี้โต๊ะลวดเลยกะ ไม่เป็นไรค่ะ ท่านพระครู ไม่อ่านก็ไม่เป็นไรค่ะ โยมถือว่าโยมทำบุญค่ะ อ๋อ โมทนาเนอะ ค่ะ วันที่ 10 ค่ะ วันที่ 14 โยมไม่ได้ไปค่ะ ไม่เป็นหยัง จะไปวันที่ 19 นั่นค่ะ ไปรับ ไม่เป็นไร ค่ะ ไม่เป็นไร บ่ได้มา ค่ะ โมทนาบุญด้วยนะคะ ท่านพระครู สาธุ บ่ได้ นมัสการค่ะ บ่ได้มาก็ฟังถ่ายทอดหั้นเนอะ อาจ๋ารย์วิศวัตรเปิ้นจะไปตั้งแต่วันที่ 12 ละ เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตี้ไหน จากปางกำแพงหินเทพเสด็จเจ้า กำแพงหินเทพเสด็จ ดอยสะเก็ดนี่เนาะ เจ้า เจ้า ฟังชัดเจนดี ชัดเจนดีเจ้า เจ้า ชัดเจนดีเจ้า โอกาสไปแหมเน่อ แหมสองงานเท่านั้นนะ เจ้า เจ้าว่าจะไปถามพอคนตี้จังไป ด้วย โรงทานไปด้วยกั๋นน่ะ ถามกั๋น จะไปก่อยเนาะ ถามกั๋น อู้กั๋นเหียเน่อ เจ้า เจ้า ถามกั๋น จะไปถาม อู้กั๋น พอคนเนาะ โมทนา สาธุ เจ้า ถามกั๋น อู้กั๋น เหลือแถมสองงานเต้าอั้นน่ะนะ ถ้าว่าอย่างตี้บอกอะ ป๊นวันตี้ 20 มีนาแล้วก็นี่ก็ง่อมละ ดักปิ้งละ บ่ได้ยินน่ะ ประกาศ ก็จะได้ยินปี๋ในเตื้อตี้เฮาจะจัดงานสรงน้ำ เปลี่ยนผ้าห่มพระธาตุปี๋ในเตื้อ ก็ปะเข้าวัสสาแฮมค่ำ วันแฮมค่ำ เดือน 10 แฮมค่ำปู้น เจริญปอน ไหว้สาเจ้า จากตางใด นี่จากแม่น้อยบ้านตาโถก ตำบลตงฝาย อำเภอเมืองเจ้า อำเภอเมืองลำปาง เจ้า ครับ มีหลายเมือง เจ้า โมทนา สาธุ บอกครบๆ กะ อำเภอเมืองลำปาง เมืองเจียงใหม่ก็มี เมืองเจียงฮายก็มี บอกพิกัดตวย ฟังสถานีไหน 6 นาฬิกา 56 นาที โอ้ เป๋นว่าวันนี้เปิ้นออกตี้คลื่น 104 ตวยลูกนี่ ได้ยิน ญาติโยมอยู่ตางในเวียงก็ได้ยิน ก็บ่เป๋นหยังเนาะ วันพูกก็จะเอามาอู้เจ๊าๆ หน่อย เจริญปอน ไหว้สาเจ้า ท่านพระครู ฟังอยู่เน่อ ฟังอยู่ตี้ไหน ดอยสะเก็ด ดอยสะเก็ดมันกว้างล้ำอะ ตำบลหยัง เขตใด ตำบลใด ดอยสะเก็ด ตำบลเชิงดอย อำเภอดอยสะเก็ด อ๋อ ตำบลเชิงดอยเนาะ เจ้า ฟังอยู่ ฟังแต่เจ๊ามาแล้ว เสมอ อ๋อ ตุ๊ลุงยองมา อ๋อ อาจ๋ารย์แล้วก็ได้โทรอู้เปิ้นรอ จื้อหยัง ไอ้แม่จื้อหยัง แม่คำปัน แสงคำ แม่คำปัน ไปบ่ได้ อายุเต้าใด ไปเหตุที่ศาล อายุเต้าใด แล้วก็เดินได้เดินเสียขา เอา อายุเต้าใดแม่ อายุ 84 เจ้า 84 แล้ว อยู่คนเดียวอะ มันเกิน ได้เดินได้เดินผีขาอยู่ เอาวิทยุเป๋นกู้ หอมไปแล้วเจ้า เปลี่ยน เริ่มทำหอมหลานไปหอม ดีกะ ลูกจะฝากเงินหลานไปแถม เอาวิทยุเป๋นกู้นะแม่เน่อ เจ้า เนาะ เจ้า วิทยุ เจ้า เป๋นกู้ สาธุ มีแบบที่เหลือยายคนเดียว ลูกมีผัวก็ต๋ายหมด หนูหายแล้ว วิทยุเป๋นกู้ สาธุ อนุโมทนา หมดเวลาเหียแล้ว ญาติโยมลาไปก่อน โจคดีมีชัย หื้อกำลังใจ๋ทุกท่านเนาะ ทุกคนย่อมมีอุปสรรคปัญหา โลกนี้ไม่มีอะไรสมบูรณ์นะ มีพร่องอยู่เป๋นนิด อยู่ดีมีสุขทุกท่าน